ขอบคุณทุกท่านอีกครั้งนะครับที่มาด็อกเวิลด์2019นะครับวันนี้เป็นวันที่2นะครับวันนี้หนังที่จะฉายคือ War and Peace นะครับเป็นงานในยุค2000ของคุณอนันต์ภัทรวหารก็เดี๋ยวผมจะให้คุณอนันต์ช่วยแนะนำภาพยนตร์นะครับ So welcome Mr. Anand Thank you So yeah thank you for second day full houseSo this film was started in 1998 because in 1998 India did a nuclear test. India had actually done a nuclear test in 1984 and at that time they had declared that we are not making nuclear weapons. We just wanted to demonstrate that we can do it if we want to, but we don't want to. But in 1998, they decided, by 1998, the BJP, the right-wing government, had come to power. And they decided that they want to be part of the nuclear club. And they argued that we are not getting, like the Security Council, India is not a member of Security Council.And China became member of Security Council when they made nuclear weapons. So they thought that making nuclear weapons is a way of showing the world that we are powerful and we are important. And so they did nuclear tests in 1998. And they not only did nuclear tests, but the politicians started boasting that now we can attack Pakistan anytime. And if they do a terror attack,we will go into Pakistan because we have nuclear weapons. But within 2 weeks, Pakistan also did nuclear tests because Pakistan, by that time, when India did its nuclear test in 1984, Pakistan, the Prime Minister Bhutto at that time said that we will eat grass, but we will also make nuclear weapons because they were scared that our neighbor has nuclear weapons.So we should match it. And they secretly developed nuclear weapons. And when India did nuclear tests in 98, Pakistan did it within 2 weeks. So it became a very dangerous situation where two countries that have a cold war and hot war, sometimes a real war and sometimes cold war, both getting nuclear weapons because anything can go wrong when you have nuclear weapons. You know, you can have an accidental nuclear war even. So this triggered in India a small anti-nuclear movement. And I started following the events with the nuclear tests. And then when the anti-nuclear movement began, I started following that also. And when India and Pakistan both did nuclear tests, some Japanese victims of Hiroshima bombing, they're called Hibakusha. They're the survivors of the atom bomb. And they do this wherever there are nuclear tests anywhere in the world. They go to those places and they tell their experience of what happened when they faced nuclear attack. So for instance, they went to New Zealand, Mururoa Islands, when the French did nuclear tests.And they came to India to tell us what was the effect of the nuclear weapons. And when they saw that I had a camera and I was filming them, they invited me to come back to Hiroshima and see for myself what had happened. So I actually went to Hiroshima and they invited some Pakistanis also. And so we witnessed Hiroshima and Nagasaki. So I ended up filming in India and Japan.And because I went to Japan, I also wanted to understand why the Americans dropped the nuclear bomb on Japan. So on one occasion when I was invited to a film festival in America, I also took my camera and I filmed in America. And then, and I'm also part of a peace movement between India and Pakistan called the Indian People, the Pakistan-India Forum for Peace and Democracy.And we try to develop
good relations between the people of India and the people of Pakistan, even though our government sometimes have wars with each other and do propaganda against each other. We thought that the people of the two countries should maintain friendship, and we have been trying to exchange visits whenever we are able to get visa. And so I was able to go to Pakistan after the nuclear tests, and I filmed in Pakistan also. So in this film, it's shot in India, Pakistan, Japan, and America. So it's in four countries. It's a 2-hour and 15-minute film. Okay. Oh, I'm sorry. I'm so sorry. ครับก็แปลคร่าวๆนะฮะก็คือขอบคุณฮะสำหรับวันที่2ที่มาชมกันนะฮะคือหนังเรื่องนี้ฮะเริ่มถ่ายเมื่อปี1998นะฮะเพราะว่าตัวประเทศอินเดียเนี่ยได้ทำการทดลองระเบิดนิวเคลียร์นะฮะซึ่งจริงๆแล้วนี่ไม่ใช่ครั้งแรกที่อินเดียทดลองนิวเคลียร์นะฮะเมื่อปี1984เนี่ยอินเดียก็ทดลองทำนิวเคลียร์เหมือนกันแต่ตอนนั้นอินเดียประกาศว่าที่เราทำนิวเคลียร์ไปเนี่ยเป็นแค่การสาธิตว่าเราทำได้นะแต่เราไม่อยากทำแต่เราก็ทำได้นะแต่เราไม่ได้อยากทำจริงนะฮะแต่ว่าพอปี1998รัฐบาล BJP ซึ่งเป็นพรรคขวาจัดเนี่ยขึ้นมาเป็นรัฐบาลนะฮะเขาก็คราวนี้ก็เราทำจริงๆแล้วเราจะทำนิวเคลียร์จริงๆแล้วแล้วก็เนื่องจากว่าอินเดียไม่ได้เป็นสมาชิกหนึ่งของ Security Council นะฮะแต่ว่าตัวจีนเองประเทศจีนเนี่ยเป็นสมาชิกแต่ตัวประเทศจีนก็ทดลองทำนิวเคลียร์อยู่ดีอินเดียรัฐบาลอินเดียในตอนนั้นเลยในปี1998เลยคิดว่าการที่มีอาวุธนิวเคลียร์เนี่ยถือว่าเป็นประเทศที่มีมหาอำนาจแล้วก็นักการเมืองก็ใช้การที่ประเทศผลิตนิวเคลียร์ได้เนี่ยไปโมว่าจะยิงปากีสถานได้ตลอดเวลาเลยนะก็เลยมีการขู่กันไปขู่กันมาอย่างเงี้ยฮะซึ่งพอตัวรัฐบาลอินเดียทำการทดลองนิวเคลียร์เนี่ยสองอาทิตย์ต่อมาปากีสถานก็ทำการทดลองนิวเคลียร์เช่นกันมันก็เลยเหมือนกับว่าจริงๆแล้วตอนปี1984ที่อินเดียทำการทดลองระเบิดนิวเคลียร์เนี่ยฮะแล้วทำนายกของปากีตอนนั้นบุตโตก็บอกว่าเราก็จะทำเราในเมื่ออินเดียทำได้เราก็จะทำเหมือนกันแต่ว่าก็แอบทำดังนั้นพอปี1998พออินเดียทำการทดลองปุ๊บเนี่ยสองที่ต่อมาปากีก็แสดงตัวว่าก็ทำเช่นกันมันก็เลยเป็นอันตรายว่าพอสองประเทศที่เป็นประเทศเพื่อนบ้านกันแล้วก็มีทั้งสงครามเย็นและสงครามร้อนเนี่ยไปมาเนี่ยการมีนิวเคลียร์อยู่ในประเทศเนี่ยอะไรก็เกิดขึ้นได้มันอาจจะเกิดอุบัติเหตุที่รุนแรงขึ้นได้ฮะทีนี้พอเกิดการทดลองนิวเคลียร์ขึ้นมาเนี่ยมันจึงไปทำให้เกิดกระแสการต่อต้านนิวเคลียร์ในอินเดียขึ้นมานะฮะโดยตัวคุณอนันต์เนี่ยก็เริ่มตามถ่ายตั้งแต่การทดลองนิวเคลียร์ในประเทศแล้วก็ไปตามถ่ายทั้งขบวนการต่อต้านนิวเคลียร์เช่นกันนะฮะทีนี้ในขณะเดียวกันอีกซีกโลกหนึ่งนะฮะก็จะมีกลุ่มผู้รอดชีวิตคนญี่ปุ่นที่เป็นผู้รอดชีวิตจากฮิโรชิมาฮะตอนสมัยที่สงครามโลกฮะผู้รอดชีวิตจากฮิโรชิมากับนางาซากิเนี่ยเมื่อใดก็ตามที่บนโลกใบนี้มีประเทศไหนทดลองทำนิวเคลียร์เนี่ยผู้รอดชีวิตก็จะบินไปเพื่อจะไปอธิบายว่าการเป็นเหยื่อนิวเคลียร์เนี่ยมันรุนแรงมันน่ากลัวและมันไม่ควรเกิดขึ้นซ้ำอีกยังไงนะฮะพอคนผู้รอดชีวิตจากฮิโรชิมาเนี่ยบินมาที่อินเดียเพื่อจะมาปราศัยเนี่ยฮะคุณอนันต์ก็ไปตามถ่ายด้วยทีนี้พอแบบว่าพอคุณอนันต์ไปตามถ่ายเนี่ยคนญี่ปุ่นนักพูดเขาก็เลยชวนคุณอนันต์แล้วก็คนปากีสถานจำนวนหนึ่งเนี่ยตามไปถ่ายเขาถึงที่ฮิโรชิมากับไปญี่ปุ่นด้วยหนังก็เลยนอกจากถ่ายที่อินเดียแล้วก็เลยได้ไปถ่ายที่ญี่ปุ่นเช่นกันนะฮะพอคุณอนันต์ได้ไปถ่ายที่ญี่ปุ่นเนี่ยไปถ่ายที่ทั้งฮิโรชิมากับนางาซากิเนี่ยแกก็เกิดสงสัยว่าแล้วทำไมอเมริกาถึงจะไปทิ้งระเบิดที่สองเมืองนี้ตั้งแต่แรกวะก็เลยฉวยโอกาสว่าพอมีเทศกาลหนังที่อเมริกาเนี่ยเชิญหนังคุณอนันต์ไปฉายแล้วคุณอนันต์ได้บินไปด้วยเนี่ยเขาก็เลยใช้โอกาสนี้ไปถ่ายทำด้วยว่าทำไมสาเหตุอะไรอยู่เบื้องหลังของการที่อเมริกาตัดสินใจทิ้งระเบิดที่ญี่ปุ่นนะฮะและในขณะเดียวกันในอินเดียกับปากีสถานเนี่ยมันก็มีการจัดฟอรัมคือบุคคลทั่วไปเนี่ยจัดฟอรัมเหมือนกับว่าการพูดคุยกันของสองประเทศว่าเราจะสร้างสันติขึ้นมายังไงถึงแม้ว่ารัฐบาลของเราทั้งสองประเทศเนี่ยจะห้ำหั่นกันในทางใดทางหนึ่งตลอดอะไรเงี้ยฮะดังนั้นแล้วสองประเทศเนี่ยก็จะเหมือนกับว่าเป็นจัดฟอรัมให้มีสปีกเกอร์มาคุยกันเรื่องการหาแสวงหาทางออกทางสันติเงี้ยเมื่อได้วีซ่าฟอรัมก็จะไปกลับไปมาระหว่างอินเดียกับปากีสถานนะฮะซึ่งตัวคุณอนันต์ก็ใช้โอกาสนี้เช่นกันที่จะพอได้วีซ่าปากีเนี่ยก็เลยข้ามไปปากีสถานแล้วก็ถ่ายบันทึกสถานการณ์ว่าผู้คนมีความรู้สึกคิดเห็นยังไงต่อการทดลองนิวเคลียร์ในปากีสถานฮะดังนั้นตัวหนังนี่เลยถ่ายค่อนข้างหลายประเทศก็คือในอินเดียญี่ปุ่นอเมริกาและปากีสถานครับ The other interesting thing in about the nuclear tests is that it was conducted on the 11th of May 1998, and 11th of May is celebrated in India as the Buddha's birthday. And the secret code that, because by the way,
India was aware that if they do nuclear tests, there will be international sanctions. So they were trying to keep it very secret because otherwise the Americans wouldn't let them do the nuclear test. They were worried about that. So they did, the secret code they used was the Buddha smiles.ครับคือก็มีเรื่องน่าสนใจเกี่ยวกับการทดลองนิวเคลียร์นะฮะคือว่าวันที่ทดลองนิวเคลียร์เนี่ยก็คือวันที่11พฤษภาคมปี1998เนี่ยเป็นวันประสูติพุทธเจ้าวันวิสาขะพอดีทีนี้แล้วตัวรัฐบาลอินเดียเนี่ยก็จะมีโค้ดลับเวลาที่จะแบบว่าเราจะทดลองนิวเคลียร์กันนะเพราะว่าถ้าเกิดแบบว่าประกาศออกไปว่าทดลองนิวเคลียร์เนี่ยก็ต้องถูกแซงชั่นจากนานาชาติแน่ๆอเมริกาคงมาห้ามแบบว่าอย่าทำนิวเคลียร์เลยอะไรอย่างนี้ก็เลยมีโค้ดลับว่าการทดลองนิวเคลียร์ก็คือใช้คำว่าบุตตาสไมล์รอยยิ้มของพระพุทธเจ้าRecently, Bollywood has made a commercial fiction film called Pokhran, which celebrates the making of this nuclear weapon. คือในวงการหนังบอลลีวูดหนังกระแสหลักหนังเชิงพาณิชย์ในอินเดียครับก็เพิ่งทำหนังชื่อว่าโปรคัมซึ่งก็เป็นหนังที่เฉลิมฉลองการทดลองนิวเคลียร์อันนี้ด้วย This film also, like many of my films, had major censorship problems. We had to go to court.We won our battle, and then the film was shown without any cuts. คือหนังเรื่องนี้ก็เช่นกันกับหนังเรื่องอื่นของคุณอนันต์นะคะว่ามีปัญหากับเซนเซอร์ชิพแล้วต้องไปขึ้นโรงขึ้นศาลกันซึ่งคุณอนันต์ก็ชนะศาลแล้วก็ได้ฉายหนังโดยที่ไม่ต้องตัดทอนใดๆโอเคก็ขอให้สนุกกับหนังนะครับหนังจะยาวประมาณ2ชั่วโมงนะครับหลังจากหนังฉายจบเราจะเบรกประมาณ5นาทีเพื่อให้เข้าห้องน้ำนะครับจากนั้นจะมี Q&A ใครที่มีคำถามก็สามารถพูดคุยกันได้ยาวๆเลยนะครับขอบคุณมากครับThe bomb was there. General Groves, the man in charge of the Manhattan Project, was determined that not one but two bombs should be used to demonstrate both efficiency of the uranium-based bomb and the plutonium bomb. Szilard circulated a petition to the president to say, you must consider the moral implications of this action, but it never did reach Truman before Hiroshima and Nagasaki. The first decades of the nuclear age saw over 500 atmospheric tests. I warmly congratulate the scientists and engineers who have carried out these successful tests. किसी बुजदिल और अतात पसंद कौम का नुमाइंदा नहीं What you heard right behind you was the sound of Bofors guns directly targeting the top of Tiger Hill. Allah Akbar! When the war finished, I realized, what did we achieve after that war? Raise the stakes at all levels and to benefit nobody. And that's just a waste of resources. So itne paise garibon ko de deta nahi, to garib parivar palta. Ye desh na sandar maake dete jaana chahta hu, mere is rehna chahta hu. सूफीज का जो मैसेज था वो यही था कि भाई लोगों से गद्दारी ना करो ह्यूमन बीइंग्स तो पहले आते हैं ना बॉर्डर्स तो इंसान के अपने बनाए हैं एवरी न्यूक्लियर नेशन हैज एक्सपोज्ड सिविलियन पॉपुलेशंस टू रेडिएशन टच वुड वी हैवंट हैड एनी केस इन व्हिच ए सिंगल पर्सन हैज लॉस्ट हिज लाइफ ड्यू टू रेडिएशन हम ऐसा सुरक्षा को नहीं चाहता जो हम ही को सुरक्षा नहीं इफ देयर इज अ विक्टर लेफ्ट द वेरी विक्ट्री विल बी अ लिविंग डेथ फॉर द नेशन दैट इमर्जेस विक्टोरियस เหมือนเดิมนะครับคิดว่าผมคงไม่ต้องถามอะไรมากนะครับใครมีคำถามอะไรอยากคุยกับคุณลุงอนันต์ก็ยกมือได้เลยครับเดี๋ยวไมค์จะเดินทางไปหาครับสามารถถามเป็นภาษาไทยก็ได้นะครับเรามีล่ามแปล Thank you for excellent films both yesterday and today in your narrative in this film today you started with of course Mahatma Gandhi and also ended with Mahatma Gandhi's quote and the narrative seemed to be the journey from non-violence to nuclear nationalismBut in Indian history, as little as I know,
the story of even India's independence movement is not a story of non-violence alone. A lot has been written out, like the struggle of Subhash Chandra Bose, which, you know, established the Indian National Army to fight with the British Raj. So maybe in a way, the story of non-violence is sort of like a temporary blip on the whole 5,000, 10,000 years of Indian history. And there are a lot of streams of, you know, like wars and violence, even in Indian history, from the, you know, Aryan invasion. And interestingly, like the, in this movie, The Nuclear Test was nicknamed the Buddha Smile, which actually was ironic. And it was also discussed by the Buddhists in the film. But also, if you remember, in the Manhattan Project, one of the leading scientists, Oppenheimer, also quoted Bhagavad Gita. Yes. So I think, so maybe the story tends to be, in this film, kind of like smoothed out, but left a lot of complexities in Indian history and a lot of causes for the nuclear nationalism that we see today. That's one thing. The other thing is... Take time, because yeah. Otherwise I'll forget this question. Okay, maybe the... Ask two questions. Yes. ท่านผู้ชมกล่าวว่าขอขอบคุณสำหรับภาพยนตร์วันนี้แล้วก็ของเมื่อวานด้วยนะครับคือน่าสนใจว่าในการในตัวเนื้อหาของหนังวันนี้เนี่ยมันเริ่มที่คานทีแล้วก็จบที่คานทีมันจึงเป็นเหมือนกับหนังเป็นเหมือนการเดินทางจากการพูดถึง non-violence หลักการอหิงสาที่ไม่ใช่ความรุนแรงไปสู่ชาตินิยมแบบนิวเคลียร์ใช่ไหมฮะแต่ว่าสิ่งที่น่าสนใจคือประวัติศาสตร์ของอินเดียโดยเฉพาะประวัติศาสตร์ในช่วงเอกราชเนี่ยถึงแม้ว่าในภาพจำส่วนใหญ่จะเป็นภาพจำของการที่มีขบวนการที่ไม่ใช้ความรุนแรงเนี่ยแต่เอาเข้าจริงแล้วเนี่ยการเขียนประวัติศาสตร์อินเดียเนี่ยหลายครั้งก็ลบเลือนหรือว่าละทิ้งมิติที่รุนแรงเข้าไปด้วยเช่นสุภัชจันทราโกสใช่ไหมครับที่เป็นคนต่อก่อตั้งกองทัพอินเดียไว้ต่อสู้กับอังกฤษเนี่ยการก่อตั้งกองทัพเนี่ยก็เป็นหลักฐานหนึ่งของความรุนแรงแต่ว่าไอ้ความรุนแรงเนี้ยถูกขีดหายไปในประวัติศาสตร์กระแสหลักนะฮะดังนั้นเราอาจจะพูดได้ไหมว่าไอ้ช่วงขณะของความ non-violence หรือความไม่รุนแรงในอินเดียเนี่ยเป็นแค่ช่วงขณะสั้นท่ามกลางประวัติศาสตร์ที่เต็มไปด้วยสงครามของอินเดียเองตั้งแต่สมัยยุคการต่อสงครามของกลุ่มอารยันนะฮะดังนั้นแล้วสิ่งที่น่าสนใจอย่างก็คือการตั้งชื่อการทดลองนิวเคลียร์ในของรัฐบาลว่าเป็นบุตรสมายหรือว่ารอยยิ้มของพระพุทธเจ้าเนี่ยก็เป็นความไอรอนิกบางอย่างซึ่งเหมือนกับว่าในโครงการแมนฮัตตันก็จะมีนักวิทยาศาสตร์ผู้คนหนึ่งในกองนั้นที่เป็นโอเพนไฮเมอร์ซึ่งเป็นครับคือตัวหนังในทั้งหมดเนี่ยมันเหมือนกับพยายามที่จะสมูทเอาท์หรือว่าเรียบเรียงข้อมูลหลายอย่างให้เข้าใจได้โดยง่ายร้อยเรียงให้มันเข้าใจง่ายแต่ในขณะเดียวกันมันก็ยังมีก้อนความสลับซับซ้อนทางประวัติศาสตร์อีกมากมายที่ยังไม่สามารถอะไรคลี่คลายให้ออกมาเห็นได้โดยง่ายก็เพิ่มนิดนึงแปลได้ดีมากแล้วครับอาจจะตรงที่โอเพนไฮเมอร์เนี่ยตอนที่ระเบิดปรมาณูของสหรัฐเนี่ยพอเห็นประกายวูบของปรมาณูเนี่ยโอเพนไฮเมอร์เขาโค้ดคำพูดวลีจากพระควัตกีตาแล้วก็ผมตอนจบเนี่ยก็เลยถามว่าเพราะฉะนั้นสิ่งที่หนังทำให้เห็นเนี่ยมันอาจจะดูมันเป็นเส้นตรงแต่จริงๆแล้วมันมีสาเหตุความซับซ้อนอีกมากที่นำมาสู่เรื่องของความทำใหอินเดียกลายเป็นชาตินิยมนิวเคลียร์ในปัจจุบันไม่ใช่เรื่องของ I told you I'll forget the answer if you ask me two questions at the same time okay so I'm not at all saying that Hinduism is non-violent it has a 5,000 years of caste oppression which is terribly violent because without violence you could not keep people at the bottom for so long So when Oppenheimer quotes from Bhagavad Gita, Bhagavad Gita is actually Krishna telling Arjuna why he should go fight and kill his own brothers. So, and then he shows him the world. So that's not the claim I'm making. But to call the non-violent movement in India
that overthrew the British to be a blip, that I don't agree. Because it was the mainstream movement that got rid of the British through a mainstream non-violent movement. There were other streams. There was not just Subhash Chandra Bose, there was also Bhagat Singh and other people who used armed struggle. But those who used armed struggle never succeeded. They used armed struggle, they killed one or two guys, but then they got crushed. What did succeed was the non-violent movement. Subhash Chandra Bose himself not only formed the Indian National Army, he actually allied with Hitler. He allied with Hitler and Hirohito in Japan because he said, the enemy is my friend kind of logic. And so in fact, I personally don't consider him to be a great national leader, because he was a guy who was willing to ally with fascism, which would have been even worse for India than the British rule probably. So to have the Nazis and the Japanese of that time to come into India. So Subhash Chandra Bose's army lost every battle. They didn't succeed anywhere. They got wiped out. A lot of young patriotic Indians died under Subhash Chandra Bose's leadership without succeeding and gaining one inch. While the non-violent Gandhian movement actually succeeded in throwing out the British. So that's one thing. But I mean, that is not to exaggerate the claim to say that India was always non-violent. But India had a strong non-violent tradition that we were proud of. We were proud of the non-violent movement that gave us freedom. And now we've forgotten that. We don't like Gandhi anymore. We think that nuclear nationalism and Hindu fundamentalism is great. Which means that we have abandoned those ideals of the freedom struggle. คุณอนันต์บอกว่าคุณอาจจะไม่พูดว่าฮินดูเนี่ยเป็นศาสนาที่ไม่มีความรุนแรงในมิติของมันมีประวัติศาสตร์มากมายว่าฮินดูมีระบบวรรณะซึ่งระบบวรรณะเป็นความรุนแรงในตัวมันเองนะฮะทีนี้แต่ว่าถ้าจะบอกว่าขบวนการหิงสาหรือว่าไม่รุนแรงเนี่ยเป็นแค่ขบวนการหนึ่งสั้นๆที่เอามาล้มระบบอาณานิคมอังกฤษเนี่ยก็อาจจะไม่เห็นด้วยถ้าพูดว่ามันเป็นแค่กระบวนการหนึ่งเท่านั้นเพราะว่ากระบวนการอหิงสาที่ไม่เอาความรุนแรงเนี่ยมันเป็นกระแสหลักในยุคนั้นที่ล้มอังกฤษได้ความจริงแล้วมันมีกระแสอีกหลายอย่างมากบางกระแสก็เป็นกระบวนการติดอาวุธในการต่อต้านอาณานิคมอังกฤษแต่ว่ากระบวนการที่ติดอาวุธเนี่ยไม่ประสบความสำเร็จในการล้มอังกฤษได้เป็นกระบวนการที่ไม่ใช้อาวุธแล้วเป็นสันติมากกว่าที่ล้มอังกฤษได้โดยอย่างเช่นตัวผู้ก่อตั้งกองทัพที่what is it? ปัญจทโกสุภาชจันทร์โบสสุภาชจันทร์โบสนะครับเป็นคนที่ก่อตั้งกองทัพที่จะไปสู้กับอังกฤษเนี่ยในขณะเดียวกันเนี่ยเขาสู้กับเจ้าอาณานิคมก็จริงแต่เขาก็เข้าข้างฮิตเลอร์แล้วก็จักรพรรดิโรฮิโตของญี่ปุ่นณขณะนั้นนะฮะโดยเขาใช้หลักการประมาณว่าศัตรูของศัตรูคือมิตรของเราดังนั้นแล้วใครที่เป็นศัตรูกับอาณานิคมอังกฤษก็ต้องเป็นมิตรของเราด้วยซึ่งคุณอนันต์ก็เหมือนกับว่าไม่นับเขาว่าเป็นฮีโร่ของประเทศเพราะว่าเขาเข้าข้างฟาสซิสต์และบางทีฟาสซิสต์เนี่ยมันจะเป็นภัยกับตัวประเทศอินเดียเสียยิ่งกว่าอังกฤษเองอีกแล้วอีกอย่างหนึ่งก็คืออีตัวกองทัพของเขาเนี่ยแพ้ในทุกสงครามเลยคนหนุ่มมากมายไปลบแล้วก็ตายโดยที่กองทัพไม่สามารถยึดพื้นที่ได้เลยแม้แต่อันเดียวมันกลายเป็น non violence หรือว่าขบวนการสันติเสียมากกว่าที่สามารถล้มอาณานิคมอังกฤษได้แต่ก็จะไม่ได้บอกว่าประเทศอินเดียเป็นประเทศที่สันติเหลือเกินนะฮะเพราะว่ามันมีความแรงอยู่จริงแต่ในขณะเดียวกันมันก็มีอยู่ช่วงหนึ่งที่ชาวอินเดียเนี่ยภูมิใจกับความใช้วิธีสันติในการจัดการกับปัญหาแต่นะเพราะว่าสันตินี่แหละนำมาซึ่งอิสรภาพนำมาซึ่งเอกราชแต่ในขณะเดียวกันเนี่ยปรากฏว่าตอนปัจจุบันเนี่ยเราไม่นิยมความสันติแล้วเราไม่ชอบวิธีของคันทีแล้วเรากลับมองว่าการใช้นิวเคลียร์นี่แหละคือเครื่องมือที่จะทำให้ชาติรุ่งเรืองแล้วก็ตัวศาสนาเองด้วยก็ใช้นิวเคลียร์ Well thank you very much for the answer well I guess we have
the benefit of retrospection to know that you know Hitler and you know Japan did really horrible thing during World War II, and many of those details didn't come into light when Subhas Chandra Bose was still fighting the British Raj, like the Auschwitz and all that only came to light after the war. So, Kristallnacht had happened already. Okay. I mean, the attack on the Jews had already happened. Yes, but the scale might not have been. Maybe all the details were not known. Yeah. So I mean, there's still a lot that we can talk about that part of Indian history. But also, I think there's also another heritage of India that we may not also remember much these days, apart from Gandhian nationalism, but maybe Tagore internationalism. And maybe that is something that we should discuss rather than focusing on the strength of the nation, but the globalist perspective of Tagore might also so be a way to counter this nationalism, toxic nationalism. Tagore was not a nationalist in that traditional sense at all. He was very international. As was Gandhi, also very international. Okay, ครับก็คือ they were very good friends, Gandhi and Tagore. Yeah. คือท่านผู้ชมบอกว่าขอบคุณสำหรับคำตอบนะฮะแต่ว่าบางทีเราพูดได้ไหมว่าเราคนในปัจจุบันเนี่ยได้ประโยชน์จากการที่เรามองประวัติศาสตร์แบบย้อนกลับไปอะไรเงี้ยเพราะว่าสุปราชญ์ทาโบสเนี่ยณตอนนั้นเขาก็ไม่รู้หรอกว่าเขาก็ไม่รู้ว่าฮิตเลอร์หรือว่าฝักอาสามันจะเทิร์นเอาท์ยังไงในขั้นในสุดท้ายของคามใช่ไหมครับแต่คุณอนันต์ก็กล่าวว่าแต่ว่าตอนนั้นก็เป็นข่าวก็เขาก็รู้กันแล้วนะว่านาซีเนี่ยจัดการกับชาวยูยังไงดังนั้นแล้วเหมือนกันเรื่องข้างเนี่ยมันก็แต่กันนั้นก็เหอะแต่สิ่งหนึ่งสิ่งมรดกของอินเดียที่เราอาจจะไม่ได้จำหรือว่าไม่ได้พูดถึงบ่อยนะก็คือแนวคิดของรพินาถากรนะฮะก็คือรพินทรนาถากูลไทย accent ไทยหน่อยก็คือถากูลนะฮะก็จะมีแนวคิดเรื่อง internationalism หรือว่านานาชาตินิยมก็คือการมองเหมือนกับว่าไม่ได้จำกัดตัวเองอยู่ในชาติใดชาติหนึ่งแต่ว่ามองถึงแบบว่าเราเป็นพลเมืองโลกอะไรอย่างนั้นใช่ไหมฮะเพราะว่าแนวคิดอย่างเงี้ยอาจจะเอามาคัดง้างหรือว่าต้านกับความเป็นชาตินิยมที่เป็นพิษความเป็นชาตินิยมที่เพ้อคลั่งอะไรก็ว่าไปใช่ไหมฮะซึ่งแนวคิดของถากูลเนี้ยหรือถากูลในเนี้ยมันก็ไม่ค่อยเป็นอยู่ในกรอบขนบแบบที่เราจะคุ้นเคยเกี่ยวกับการเป็นอะไรพลเมืองชาตินิยมอะไรอย่างนั้นสักหน่อยซึ่งจริงๆแล้วตัวคันทีเองก็ค่อนข้างจะมีวิธีคิดที่ค่อนข้างจะเป็นอินเตอร์เหมือนกันคือมองในฐานะของนานาชาติมากกว่าจํากัดอยู่ในชาติอย่างเดียวแล้วเขาทั้งคู่ก็เป็นเพื่อนสนิทมิตรสหายที่ดีต่อกันครับมีคําถามมั้ยครับมีคําถามหรือคําแนะนําครับอันนี้อาจจะนอกไปเลยนะฮะก็คืออยากรู้ว่าหลังจากที่มีการพิสูจน์เรื่องรังสีที่เกิดขึ้นในหมู่บ้านต่างๆแล้วเนี่ยผลหลังจากนั้นเนี่ยเป็นยังไงบ้างคือเหมือนว่าเข้าใจว่าคนในหมู่บ้านนั้นก็มีลักษณะของ low education แล้วเขาเชื่อหรือไม่เชื่อหรือว่าคนในอินเดียเองเนี่ยมีปฏิกิริยายังไงบ้างเพราะว่าในที่อีกที่หนึ่งอย่างที่ญี่ปุ่นอย่างเงี้ยเขาก็มีปัญหาเรื่องนี้เหมือนกันคือมีการเหมือนกับขจัดความรู้สึกพวกนี้ออกไปเมื่อเป็นปัญหาของระดับนานาชาติอะไรเงี้ยเขาแบบอย่างคนโตเกียวคือไม่สนใจคนที่เกิดผลกระทบที่ฟูจิมะไปเลยอะไรเงี้ยSo the question is like after there's like a proof of the radiations in the villageThe radiations in the village, about nuclear radiations. How's the outcome turns out? Like how people react to it? Like to people who live in the village and people who don't live in the village, like the rest of the country, how they react to this? Like for example, in Japan, they also have a problem like this. Like people in Tokyo, like it completely ignored about the situations of people in Fukushima. Yeah, it's the same. The people, even in fact, when I showed this film.People were shocked because they didn't know anything about radiation in Jadugoda and other places. A few other articles have come out. Another film also exists, but by and large, it's not a story that is in public consciousness. And
It's not just India, but every nuclear power in the world has killed its own people. There's no nuclear country that not only they killed in many places they killed other people because they did these located the nuclear tests in other people's countries like the colonial powers like America, England did it in Christmas Island. America did it in native Indian territory. France did it in Mururoa and again native people's lands. It's the indigenous people's lands where they choose to do nuclear tests, where they choose to do uranium mining, and so very often it is the poorest of the poor, the weakest people who get exposed to the negative aspect of nuclear energy and nuclear weapons. ครับก็คือจริงๆสถานการณ์คล้ายๆกันนะฮะจริงๆแล้วตอนที่เอาหนังไปฉายในหลายที่เนี่ยผู้คนก็ต่างตื่นตระหนกตกใจกันเพราะว่า China did it in Tibet เพราะว่าคนไม่รู้เลยว่าไม่รู้ว่ามันมีเรื่องอย่างนี้เกิดขึ้นในประเทศตัวเองประเด็นพวกนี้ไม่ได้อยู่ในสำนึกรู้ของคนทั่วไปเกี่ยวกับอันตรายของนิวเคลียร์ครับซึ่งเอาเข้าจริงแล้วเนี่ยประเทศที่ใช้นิวเคลียร์ทุกประเทศเนี่ยต่างฆ่าประชาชนของตัวเองหรือฆ่าประชาชนของประเทศอื่นนะฮะเพราะว่าประเทศที่มีใช้พลังใช้นิวเคลียร์เนี่ยก็มีอำนาจคล้ายๆกับยังเป็นเจ้าอาณานิคมอยู่อเมริกาก็ทดลองนิวเคลียร์ในพื้นที่ของชนพื้นเมืองอังกฤษทดลองในเกาะคริสต์มาสหรือว่าฝรั่งเศสยังใช้กับกลุ่มเกาะแปซิฟิกของตัวเองอยู่หรือว่าอย่างจีนใช้ในทิเบตทดลองในทิเบตดังนั้นแล้วคนที่ยากไร้ที่สุดคนที่ลำบากที่สุดคนที่ขัดสนในโอกาสที่สุดนี่แหละคือคนที่จะได้รับผลกระทบจากการทดลองนิวเคลียร์ของมหาอำนาจครับ นี่คือเป็นคำถามที่สองแล้วผู้คุ้มครองสิทธิของคนอินเดียเองซึ่งผมเข้าใจเองว่าหมายว่าทางกฎหมายทางเรื่องนี้เนี่ยน่าจะมีความเข้มแข็งอยู่บ้างสามารถจะเสริมสร้างประสิทธิภาพในการร้องเรียนพวกนี้ได้มากขนาดไหนหรือว่าด้วยความคอร์รัปชันในสมัยนั้นเนี่ยคือมันปกคลุมเรื่องนี้พวกนี้ไปหมดเลย Like is there like a people that protect the people rights like the activists or that could protect the people rights about this kind of thing like if the laws in India is strong enough to protect the people rights or is there a corruption that somehow like prevent this to happen this right protection?It's not corruption, it's so-called nationalism. In the name, I mean, it's like they know that somebody has to pay the price for this kind of development, I mean, if you call it development. They don't care if indigenous people pay the price. They hide the fact that there are cancers. They don't let the public know. And there's a cover-up. Whenever somebody exposes it, they pretend it's not happening. You know, or they pretend they died of some other cause. คือจริงๆไม่ใช่เรื่องคอร์รัปชันด้วยนะฮะแต่ว่าสิ่งที่ทำเนี่ยทำไปในนามของความเจริญของชาติการพัฒนาชาติในนามของชาตินิยมนะฮะคือเหมือนกับว่าการพัฒนามันต้องมีราคาที่ต้องจ่ายแล้วราคาต้องจ่ายก็คือชีวิตของชนพื้นเมืองชนประชาพลเมืองส่วนชั้นล่างอะไรเงี้ยฮะดังนั้นแล้วต่อให้เกิดขึ้นเนี่ยถ้าเกิดมีใครพยายามจะไปเปิดโปงหรือว่าแฉเงี้ยก็จะถูกปกปิดซ้ำหรือว่าถูกเฉยฉายใส่แซงว่ามะเร็งที่เกิดขึ้นกับคนที่รับผลกระทบเนี่ยไม่ได้เกิดขึ้นจากเรเดียชันหรือว่ารังสีพวกนี้แต่เป็นสิ่งอื่นแทนฮะ And this is not just the problem of nuclear weapons it's the problem of nuclear energy because the moment you have a nuclear reactor there is some amount of emissions of dangerous material into the atmosphereor into the earth or into the water supply แล้วไอ้ปัญหาเนี่ยมันไม่ใช่แค่จะทําแค่ไม่ใช่แค่เรื่องอาวุธนิวเคลียร์นะฮะแต่ว่ารวมไปถึงการใช้พลังงานนิวเคลียร์ด้วยคือพอคุณมีเตาปฏิกรณ์ขึ้นมาอย่างเงี้ยตัวเตามันก็จะเหมือนกับมันก็ต้องมีแบบสารอะไรอย่างที่หลุดรอดซึมออกมาซึ่งมันจะไปผลกระทบต่อระบบนิเวศน้ําดินอะไรอย่างเงี้ยดังนั้นแล้วไม่ต่อให้ไม่ได้เป็นอาวุธอย่างเงี้ยแต่ว่าพอมีพลังงานนิวเคลียร์เนี่ยมันก็สร้างผลกระทบทางนิเวศอยู่ดี And we're talking about normal timeWhen there's an accident like Fukushima or like Chernobyl, and there are many more,
which some Three Mile Island, but some others which we don't even know because they successfully covered it up. แล้วอันนี้คือก็พูดแค่แบบระบบเตานิวเคลียร์แบบปกติธรรมดาด้วยฮะแต่ว่าถ้าเกิดมันเกิดอุบัติเหตุขึ้นมาเล็กๆน้อยๆเนี่ยมันก็สร้างผลกระทบใหญ่หลวงได้อย่างเช่นในฟุกุชิมะหรือเชโนบิลเองอะไรอย่างเงี้ยแล้วมันก็ยังมีเตานิวเคลียร์อีกหลายที่ที่เราก็ยังไม่รู้ด้วยซ้ําว่ามันอยู่ที่ไหนบ้างเพราะมันถูกปกปิดเอาไว้ and the fact is that the material that they've released has a half life of millions of years so it's like we are sacrificing future generationsMeaning we don't know how many thousands of years later this radioactivity will still be alive. แล้วคือจริงๆแล้วไอสสารที่มันถูกปล่อยออกมาเนี่ยมันมีอายุตกค้างเป็นล้านปีฮะดังนั้นแล้วการที่เราใช้พลังงานพวกนี้มันเหมือนกับว่าเราสละคนรุ่นอนาคตรุ่นต่อไปได้เลยเพราะเราไม่รู้หรอกว่าไอสิ่งที่มันรั่วซึมออกมาเนี่ยมันจะคงอยู่ต่อไปในระบบนิเวศนานแค่ไหนตัวที่เป็นแบบต่อเนื่องอย่างนี้คิดว่าเป็นการครับคณะสุดท้ายของผมนะฮะได้ไปไต้หวันมาแล้วก็เจอสิ่งที่คล้ายกันคือแม้กระทั่งไต้หวันเองโรงไฟฟ้านิวเคลียร์เนี่ยซึ่งเราไม่รู้เลยว่ามันไม่เคยมีข่าวออกมาแต่ก็มีการไปเจอ nuclear radiation waste ตามชายหาดของที่ไต้หวันในบางที่ซึ่งคนที่นั่นไม่รู้เรื่องอะไรเลยแล้วมัน explore ไปในทะเลซึ่งเป็นทั้งชายหาดเลยคืออันนี้คือทางนักวิทยาศาสตร์เขาพิสูจน์มาแล้วไม่ใช่แค่เกาะเหลินอยู่หรือที่แบบมีคนรู้กันว่ามีการทิ้งกากนิวเคลียร์แต่นี่คือแบบมีหลายที่เพราะนั้นเห็นด้วยอย่างยิ่งว่าแล้วบ้านหลายประเทศเนี่ยปกปิดมานานเพราะนั้นสิ่งที่เราเห็นได้ยินแบบฟุชิมะหรือเชอร์โนบิลเนี่ยเป็นเรื่องเล็กน้อยมากกับสิ่งที่เกิดขึ้นบนโลกนี้จริงๆ It's his last questions because he just went to Taiwan andfound out something similar situation like there's a nuclear reactor that somehow like released some waste in the coast or the beach so there's like a nuclear waste that somehow exposed to the sea and people in the local people like they don't know about this at all so like Fukushima or Chernobyl is just like at the tips of the iceberg like because there's a lot of reactor that might be located throughout the whole world but we don't know like because it's covered up yeah and it's amazing that even after Fukushimathey are still building reactors on the coastline when they know that tsunami can happen and if a tsunami happens in the vicinity of a nuclear plant then you get Fukushima so even after that India is building nuclear reactors new nuclear reactors with French technology in very near Bombay cityabout a few hundred miles from Bombay so if that goes into a disaster the whole of Bombay could be destroyed and so on so it's all the whole world is kept in ignorance about nuclear issues ฮะคือจริงๆแล้วก็มีเรื่องน่าสนใจมากด้วยว่าหลังจากเกิดฟุกุชิมะเองแล้วแท้ๆเนี่ยก็ยังมีคนสร้างเตานิวเคลียร์ตามแนวชายหาดอยู่ดีซึ่งการสร้างเตาตามแนวชายหาดเนี่ยมันก็เสี่ยงกับการโดนสึนามิพอถ้าเกิดสึนามิขึ้นอีกรอบเนี่ยเราก็จะมีฟุกุชิมะ2ได้อีกอินเดียก็เพิ่งสร้างเตา1ร่วมกับเทคโนโลยีของฝรั่งเศสเองนะฮะในบริเวณที่ห่างจากบอมเบย์ไปประมาณไม่กี่ร้อยไมล์ฮะซึ่งถ้าเกิดว่าเกิดอุบัติเหตุหรืออุบัติเหตุขึ้นมาเนี่ยบอมเบย์ทั้งเมืองก็อาจจะถูกทำลายไปได้เลยโลกทั้งใบตอนนี้เหมือนกับไม่ได้ตระหนักรู้ถึงสถานการณ์การใช้นิวเคลียร์ของภายในโลกเองครับ and many scientists some in the last say 20 30 years ago scientists were agreed that this was probably a bad thing nuclear energy but in the last 10 years they started changing their mind because they said coal power is very bad we have carbon emissions because of coaland oil use and so maybe nuclear is better than because it's clean energy so the myth that nuclear is clean energy as opposed to of course coal is terrible and carbon footprint is increasing and global warming is happening because of that in the reality is that many forms of energy are very very dangerous for us and the real answer would beto consume less energy for everyone in the world
and to rely on renewable energy like solar and wind power. And I think by now enough work has been done in solar and wind power and other kinds of renewable energy which makes it viable and makes it much more, much healthier for the world to switch to those forms of energy and do away with nuclear, do away with coal. ครับคือจริงๆแล้วเนี่ยนักวิทยาศาสตร์เมื่อประมาณ 20-30 ปีก่อนเนี่ยก็ต่างเห็นพ้องต้องกันว่าพลังงานนิวเคลียร์เนี่ยมันไม่ค่อยดีนะแต่ว่าใน10ปีที่ผ่านมาเนี่ยไอ้ทัศนะว่าพลังงานนิวเคลียร์ไม่ค่อยดีมันเริ่มเปลี่ยนแปลงไปเพราะว่าเขาก็จะมองว่าการใช้พลังงานถ่านเนี่ยมันก็ไม่ดีการใช้น้ำมันมันก็ไม่ดีเพราะว่ามันสร้างคาร์บอนไดออกไซด์มันคือเป็นพลังงานสกปรกแล้วนิวเคลียร์เนี่ยจริงๆแล้วเป็นพลังงานสะอาดที่ไม่ทิ้งกากคาร์บอนไว้บนโลกแต่ว่าไอ้มายาคติว่าที่นิวเคลียร์เป็นพลังงานสะอาดเนี่ยมันก็เป็นปัญหาในตัวมันเองฮะคือคนก็จะแบบว่าโลกร้อนขึ้นแล้วเราต้องเปลี่ยนจากการใช้พลังงานถ่านพลังงานน้ำมันมาเป็นนิวเคลียร์แต่ว่าแต่ตัวนิวเคลียร์มันก็มีอันตรายของมันนะฮะดังนั้นแล้วจริงๆแล้วมันน่าจะเป็นการแบบว่าทุกจริงๆแล้วคือพลังงานใดๆเนี่ยที่เราว่าไปเมื่อกี้เนี่ยมันก็มีอันตรายด้วยกันทั้งนั้นดังนั้นการบริโภคให้น้อยลงอาจจะเป็นทางออกหนึ่งหรือเปล่าแล้วก็การที่ใช้พลังงานที่รีนิวได้หมุนเวียนได้อย่างเช่นพลังงานแสงอาทิตย์หรือพลังงานลมเนี่ยมันก็เป็นตัวเลือกหนึ่งหรือเปล่าเพราะว่าตอนนี้ก็มีการรีเสิร์ชหรือวิจัยอันหลากหลายมากขึ้นแล้วว่าพลังงาน2อย่างเนี่ยทั้งลมทั้งพลังงานแสงอาทิตย์เนี่ยมันเป็นตัวเลือกที่เป็นไปได้ในทางปฏิบัติมากขึ้น And the one of the things that I didn't talk about in the film is that no scientist anywhere in the world has found a solution for what to do with nuclear waste. Every plant, peaceful or for war, makes nuclear waste, and there's nothing you can do about that nuclear waste because its half-life is for millions of years. They tried to bury it in the earth; it leaked.They tried to put it in sealed barrels and put them in the sea, and that leaked. They now put it in glass. They put nuclear waste into seal it in glass. But even that is very, in terms of number of years it can remain like that, is also questionable. So there's no solution to what to do with nuclear waste. You know, they've even thought about.putting it on a rocket and sending it to some other planet แล้วก็สิ่งนึงที่ไม่ได้ใส่ไปในหนังอ่ะฮะก็คือแบบว่าไม่มีนักวิทยาศาสตร์คนใดในโลกเลยที่จะให้คําตอบคําอธิบายได้เป็นชิ้นเป็นอันว่าแล้วเราจะทํายังไงกับกากนิวเคลียร์หรือว่าของเสียที่มาจากนิวเคลียร์ฮะคือเหมือนกับเพราะตัวกากพวกนี้มันเหมือนกับว่าของเสียพวกนี้มันอายุเป็นล้านๆปีเราไม่รู้ทําไงกับมันดีฝังดินมันก็รั่วเอาทิ้งลงทะเลมันก็รั่วตอนนี้ก็เลยมีความพยายามจะใส่แก้วไว้แต่กระนั้นก็เหอะมันก็ไม่รู้อยู่ดีว่าแล้วมันจะอยู่ในแก้วไปเรื่อยๆแล้วมันจะมีผลยังไงต่อไปบางคนก็มีข้อเสนอว่าก็ใส่จรวดแล้วยิงขึ้นไปในอวกาศดีไหมครับมีคำถามอาจารย์ครับ maybe to just to get a clearer picture of the context for me because after I've watched both films I have an impression that from the first film in the 90s 80s rightThe BJP is kind of small or didn't have a significant role because in the first film we've seen yesterday, we've seen the Shiv Sena is acting like they are very significant, very big and have very powerful power to move people or something like that. And then in this film, we see Vajpayee came into power from election and also at the current time, Modi is also won another election. So I just want you to give us more details or elaborated details aboutthe rise of BJP, how they have stayed in the Indian politics, something like that. Okay, well, let's go back to the BJP was formed. I mean, not the BJP, but their parent body, the RSS. The RSS was created in 1925, but even before that, there were people who were pushing a Hindu fundamentalist ideology, even say 20 years before that. But in 1925, they formed.RSS. The RSS in after independence they were banned because they killed Mahatma Gandhi. They and the Hindu Mahasabha, two Hindu fundamentalist organizations were that ideology killed Gandhi and RSS was banned. They went underground when they were banned in 1948 after killing Gandhi. They were very unpopular. But they kept organizing secretly, even though they were banned.
And after 1 year, the ban was lifted because they promised that they will not do politics anymore. They will be a cultural organization. Are you okay? No. Okay. So they, but they did politics in the name of culture, and they kept growing. In 1975, they became part of a coalition government after Indira Gandhi was defeated, and then slowly they kept growing in power. In 1992, they demolished the Babri Mosque, which I made a film about called In the Name of God. And when they demolished the Babri Mosque, at that time they had only 2 seats in parliament. But after they demolished the mosque in 1992, they became much more powerful. They got 188 seats in parliament. And finally, with Vajpayee, came to power in, when was it? In 2000 something, the first time. And then Modi came to power in 2014, and then came back to power in 2019, this year. So they have grown bigger and bigger in the last few decades. But there was a time when they were deeply unpopular. They demolished the mosque in 1992. They demolished the mosque because they hate Muslims. คือเดี๋ยวคำถามครับประมาณว่าอยากจะทราบบริบทเพราะว่าดูหนัง2เรื่องของวันนี้กับเมื่อวานนะฮะคือหนังเมื่อวานเป็นหนังในยุค90แล้วหนังเรื่องนี้เป็นหนังยุค2000ใช่ไหมฮะแล้วมันจะมีตัวละครหนึ่งคือพรรค BJP ซึ่งปัจจุบันก็เป็นพรรคที่เป็นตั้งรัฐบาลของอินเดียในสมัยล่าสุดนะฮะซึ่งในตอนหนังเรื่องที่แล้วเนี่ยเหตุการณ์ที่หนังเมื่อวานมันครอบคลุมอ่ะมันเป็นยุค80 90พรรค BJP ในหนังเรื่องเมื่อวานเนี่ยมันก็ถูกนำเสนอว่ายังเป็นพรรคกำลังโตไต่เต้าอยู่ยังเป็นพรรคเล็กๆอยู่อะไรอย่างเงี้ยแต่พอมาดูหนังวันนี้ก็ดูเอ๊ะดูแบบชนะเลือกตั้งขึ้นมาดูแบบเป็นพรรคมีอำนาจมากเลยเนี่ยอยากให้คุณอนันต์ช่วยอธิบายหรือว่าให้บริบทหน่อยว่าพรรคนี้มันขึ้นมาได้ยังไงฮะคุณอนันต์ก็เล่าว่าจริงๆแล้วBJP เนี่ยอาจจะอ้างได้ว่าแบบยังไม่พูดถึงตัวพรรคแต่ว่ามันมีคล้ายๆกับเป็นกลุ่มเป็นองค์กรอารัสัตขบวนการอารัสัตที่ก่อตั้งขึ้นมาในปี1925คือก่อนเอกราชเนี่ยนะฮะขบวนการนี้เป็นขบวนการในเชิงแบบว่าฮินดูนิยมคลั่งค่อนข้างจะสุดโต่งประมาณนึงนะฮะทีนี้แล้วแต่ว่าขบวนการนี้ก็โดนแบนในปี1948เพราะว่ามีการไปรอบสังหารมหาตมะคันธีในปี1948นะฮะก็เลยโดนแบนเพราะว่าแนวคิดแบบว่าฮินดูสุดโต่งเนี่ยฆ่าคันธีมีการรอบสังหารก็เลยโดนแบนแต่ว่าตัวขบวนการเนี่ยก็ไม่ได้หายไปโดนแบนเสร็จแล้วก็เลยทำงานใต้ดินแล้วก็กลายเป็นขบวนการที่ไม่เป็นที่นิยมสำหรับผู้คนนะฮะแต่ว่าพอผ่านไปปีนึงเนี่ยก็ได้รับการยกเลิกการแบนเพราะว่าตัวขบวนการสัญญาว่าจะไม่เล่นการเมืองนะจ๊ะแต่ว่าจะไม่เล่นการเมืองนะจ๊ะเราจะทำแต่งานวัฒนธรรมอะไรเงี้ยฮะแต่สุดท้ายแล้วก็ยังทำการเมืองก็ยังเล่นการเมืองโดยในนามของวัฒนธรรมก็คือจริงๆแล้วก็คือยังทำการเมืองอยู่ดีนะฮะโดยอ้างวัฒนธรรมทีนี้พอตอนประมาณปี1975ก็ได้กลายตั้งรัฐบาลร่วมหลังจากที่อินทิราคันธีลงไปนะฮะทีนี้พอมาปี92เนี่ยก็มีจุดเปลี่ยนที่ใหญ่ก็คือตัวพรรคเนี่ยไปทำลายมัสยิดเดี๋ยวเล่าให้ก็พอดีได้ดู In the Name of God แล้วก็เลยจะเล่าให้ฟังนิดนึงขยายความคือ In the Name of God เนี่ยเป็นสารคดีที่พูดถึงเหตุการณ์ที่บาบรีมัสยิดบาบรีก็คือเดิมมันเป็นพื้นที่ที่ไปตั้งมัสยิดมาหลายสิบปีแล้วหลายร้อยปีแล้วก็เป็นชุมชนคนมุสลิมที่อาศัยอยู่ตรงนั้นแล้วก็อยู่มาวันหนึ่งในช่วงปีก่อนเลือกตั้งปี92เนี่ยมันก็จะมีวิดีโอชิ้นนึงหลุดออกมาแล้วบอกวิดีโอเนี่ยเป็นที่เผยแพร่เป็นไวรัลในยุคนั้นว่าตรงที่ตั้งมัสยิดเนี่ยเป็นจุดกำเนิดขององค์รามเป็นจุดที่องค์รามถือกำเนิดเพราะฉะนั้นเนี่ยชาวฮินดูเนี่ยก็เลยคิดว่าจะต้องไปยึดพื้นที่มัสยิดคืนมาเป็นของฮินดูทำให้เกิดการประท้วงใหญ่คนฮินดูก็เดินขบวนยกขบวนเข้าไปทำลายมัสยิดแล้วก็เผามัสยิด
พื่อจะยึดที่พื้นที่นั้นกลับมาเป็นของฮินดูแล้วก็In the Name of God เนี่ยก็จะติดตามเหตุการณ์ทั้งหมดตั้งแต่การสัมภาษณ์คนฮินดูที่เข้ามาบุกยึดมุสลิมที่เข้ามาบุกยึดมัสยิดแล้วคนมุสลิมที่อยู่ในบริเวณนั้นจนถึงการจลาจลแล้วก็การเผามัสยิดซึ่งเราก็จะเห็นว่าเบื้องหลังของมันจริงๆมันก็ใช้ในการหาเสียงของพรรค BJP เพื่อให้ตัวเองขึ้นมามีอำนาจในอินเดียอันนี้ก็เป็นเรื่องย่อของประมาณคร่าวๆของอินเดียตอนแรกได้มีแค่2ที่นั่งแต่พอเกิดเหตุการณ์นั้นปุ๊บก็ได้ที่นั่งมามากมายไก่กองปัจจุบันก็คือเป็นรัฐบาลสมัยที่2เพิ่งเลือกตั้งเมื่อไม่กี่เดือนมานี้ใช่ก็ได้สมัยที่2ครับ Yeah so I mean you may have already said this because I didn't understand but they demolished the mosque by saying that our god Ram was born in thisSame place. They found only one place where the god was born. Well, actually, that is goes against the general understanding of Hinduism that God is everywhere. He's not born in one place. But they went completely against that and invented a new kind of Hindu religion where God was born on earth in one particular spot. And when I asked them.So when was he born? I mean, they knew exactly where he was born. So I said, but tell me, when was he born? So they had no answer because he was born before history. He was born, so there's no record of the date of when he was born, but there's a record of the place. คุณอนันต์ก็เล่าเพิ่มเติมว่าการทำลายมัสยิดตรงนั้นเนี่ยเพราะว่าอ้างคนก็อ้างว่าองค์พระรามเกิดขึ้นที่นั่นแต่จริงๆแล้วว่าการอ้างอย่างเงี้ยมันผิดหลักของศาสนาฮินดูเพราะว่าจริงๆแล้วศาสนาฮินดูเชื่อว่าพระเจ้าอยู่ในทุกที่พระเจ้าอยู่ในทุกสิ่งทุกอย่างอะไรเงี้ยอยู่ดีไปบอกว่าพระเจ้าเกิดที่นี่มันเป็นเรื่องประหลาดนะครับว่าอยู่ดีพระเจ้ามีที่เกิดณที่นี่ประสูติที่นี่มาเกิดบนโลกด้วยเขาก็เลยเหมือนกับตั้งคำถามมาว่าอ้าวถ้าอย่างนั้นถ้าเรารู้แล้วว่าเกิดที่ไหนแล้วรู้ไหมว่าเกิดเมื่อไหร่คนก็ตอบไม่ได้ว่าพระรามเกิดองค์รามเนี่ยเกิดเมื่อไหร่ก็จะพูดประมาณว่าเกิดก่อนประวัติศาสตร์ดังนั้นพอเกิดก่อนประวัติศาสตร์เนี่ยมันเลยไม่มีการบันทึกไว้ว่าเกิดเมื่อไหร่แต่บอกไว้ The other thing to note is that they demolished this mosque in 1992 saying that we're going to build a big Ram temple instead that Ram temple is still not being built in 2019 so they only bring it up when the elections are near คือทำลายมัสยิดไปปี1992เนี่ยแล้วก็อ้างว่าเดี๋ยวเราจะสร้างวิหารวัดพระองค์รามที่ใหญ่มากขึ้นมาแทนที่แต่จนถึงปัจจุบันเนี่ยปี2019เนี่ยก็ยังไม่สร้างสักทีแต่ว่าก็จะพูดอยู่เสมอว่าจะสร้างเวลาจะเลือกตั้งนะฮะ จากที่ดูหนังเมื่อวานด้วยครับมันทำให้รู้สึกว่าทำไมศาสนาในอินเดียเนี่ยมันเป็นศาสนาที่กระตุ้นความรุนแรงตลอดแล้วก็ในมุมศาสนาเนี่ยมันจะถูกใช้ในการที่จะเสริมอัตตาแล้วก็เอาชนะในทางการเมืองใช้ศาสนาเป็นเครื่องมือในการในทางการเมืองตลอดเวลาโดยที่เหมือนกับว่าจริงๆคนอินเดียผูกพันกับศาสนาแต่ศาสนาเนี่ยมันกลายเป็นอำนาจอีกชุดนึงในการที่จะทำใหเอาชนะทางการเมืองกันในมุมที่เราเข้าใจมันจะมีในเรื่องของภาวะสันติภายในเนี่ยซึ่งศาสนาแต่ละศาสนาก็มีในมุมอย่างนี้เนี่ยในอินเดียมันยังมีคนที่ใช้มุมแบบนี้ในการดำเนินชีวิตเนี่ยมากน้อยแค่ไหนอันนี้คำถามหนึ่งนะครับอีกคำถามหนึ่งก็คือว่าความรู้สึกที่เรารู้สึกว่าเราบทบาทของความขัดแย้งเนี่ยมันเกิดขึ้นเยอะมากอาจจะด้วยอะไรก็แล้วแต่เนี่ยในสังคมอินเดียเนี่ยทำไมการทะเลาะกันตีกันรุนแรงกว่าในไทยอีกเนี่ยทำไมเขายังมันก็ยังอยู่กันได้แล้วโดยเฉพาะรู้สึกว่าสงสัยว่าสถาบันอำนาจแบบทหารอย่างเงี้ยมันมีบทบาทไหมในการเมืองอินเดีย แล้วก็ทำไมบทบาททหารเนี่ยคือเราก็เห็นว่ามีการคอร์รัปชันมีอะไรแบบเนี้ยหรือว่ามันเป็นแค่การคอร์รัปชันของกองทัพในระดับของนักการเมืองในระดับของตัวกองทัพเองระดับของคนที่อยู่ในกองทัพเองเนี่ยมันมีขนาดไหนแล้วทำไมถึงอำนาจทหารเนี่ยเข้ามายุ่งกับการเมืองมากน้อยขนาดไหนรัฐประหารไหมอะไรเงี้ยครับ
There's two questions. The first one is like from the film that we saw today and yesterday, the religions in India somehow like seems to stimulate a lot of violence, and also like it was used as a political instrument to compete with each faction, each group, but and somehow like India somehow like very involved with the religions. But it's used as a political tool, but somehow like every religion also teach about like internal peace. Is this kind of approach to the religions, this internal peace still practiced in India? Is the first question. And the second question is like... Let me ask. Okay. You're right that every religion, including many people are surprised by the fact, including Islam, talks about peace as well. So, but every religion also has an element which can be used to go to war. So what we are seeing today is the political use of religion. It's not necessarily religion, it's political use of religion. Just like what the BJP and the RSS is doing, which it didn't do at independence time. At independence time, they were talking about Hinduism. Now they talk about nationalism. So they learned how to grow bigger by talking about nationalism. In 1947, when we became independent, and even before, during the independence struggle, the RSS never fought for independence. They were collaborators with the British. They formed even government with the British against the mainstream movement, because they were pushing the Hindu idea rather than a national idea. They oppose even the national flag. They wanted their own saffron colored flag. They oppose the Indian constitution. They wanted Manusmriti, the ancient Hindu text. So all that has now changed. They put that on the back burner, and now they're pretending to be nationalists. So it is a political use both of religion and political use of nation. คำถามตอบคำถามแรกก่อนนะฮะก็คือจริงๆแล้วศาสนาพุทธศาสนาเนี่ยมันก็มีมิติของความสันติแม้แต่แบบบางคนอาจจะตกใจจริงๆอิสลามก็คือศาสนาแห่งความสันติใช่ไหมฮะแต่ในขณะการทุกศาสนาเนี่ยมันก็มีมิติมีองค์ประกอบที่เอาไปลบราฆ่าฟันกันได้สิ่งที่เราพบเจอกันในทุกวันนี้มันคือการเอาศาสนามาใช้เป็นเครื่องมือทางการเมืองไม่ใช่ศาสนาแต่เป็นการทำให้ศาสนาเป็นเครื่องมือทางการเมืองฮะอย่างตอนเอกราชเนี่ยกลุ่มฮินดูสุดโต่งก็ใช้ความลัทธิฮินดูนิยมแต่ว่าพอในปัจจุบันร่วมสมัยเนี่ยเขาก็เปลี่ยนคำศัพท์มาเป็นชาตินิยมแทนเหมือนกับว่ามีการเรียนรู้เกิดขึ้นว่าต้องใช้อะไรคือตอนอินเดียเป็นเอกราชปี1947เนี่ยไอ้กลุ่มฮินดูสุดโต่งอาร์เอสใช่ไหมฮะคือตัวกลุ่มเนี้ยเขาไม่ได้สู้เพื่อเอกราชของอินเดียด้วยซ้ำไปนะฮะเขาร่วมมือกับจักรวรรดิอังกฤษที่จะตั้งรัฐบาลคือเขาไม่ได้แคร์เอกราชเขาร่วมมือกับจักรวรรดิอังกฤษที่จะตั้งรัฐบาลขึ้นมาเพื่อกลุ่มฮินดูเองเขาปฏิเสธที่จะเอาธงชาติของอินเดียเขาอยากได้ธงสีขมิ้นซาฟรอนยาฟรานคือเป็นธงฮินดูไปเลยเขาไม่ต้องการรัฐธรรมนูญแต่เขาอยากจะใช้คัมภีร์ฮินดูคัมภีร์มนุษย์คือเอากฎศาสนาเนี่ยมาตั้งเป็นกฎหมายประเทศแทนอะไรอย่างเงี้ยฮะคือเขาแต่ว่าปัจจุบันเนี้ยเขาก็เปลี่ยนคำศัพท์โดยเขาไม่ได้ใช้คำว่าฮินดูแล้วเขาใช้คำว่าชาตินิยมแทนดังนั้นแล้วทั้งศาสนาทั้งชาติถูกใช้เป็นเครื่องมือทางการเมืองครับ And you have a second question. Yeah, and the second question is, so there's a lot of conflicts and divisions in India right now, and how people still like live together, and if the like, military army also has like a make an interventions into the politics.If they have like any roles in the politics in the India, why they don't have like stage a coup or at all? Like, okay, right from independence onwards, the army was always not a political
not allowed to be political or religious. Even during British times, the British were actually always also worried about, because they were ruling India with a small number of white people, and they had a large number of Indian in the army. But they made divisions that was from different regions, different religions, and even after independence also the army continued the tradition. They would have temple, mosque, everybody, they prayed to every religion. They didn't allow any religion to be dominant. But that has changed. That in recent times there is an infiltration of the Hindu majoritarian idea even in the armed forces. And definitely in the police, definitely in the civilian sectors of control. You see the police is, there's a very low representation of Muslims in the police, low representation of minorities in these key places, because they don't trust them. And then the consequence is that when there is a riot, the police tends to be very partial. คือจริงๆตัวตั้งแต่เอกราชมาเนี่ยฮะตัวกองทัพเนี่ยไม่ได้รับอนุญาตให้มีบทบาททางการเมืองหรือทางศาสนาด้วยซ้ำจริงๆแล้วไอ้ความแบบไม่ฝักใฝ่ศาสนาใดศาสนาหนึ่งอ่ะมีมาตั้งแต่ในสมัยยุคอาณานิคมแล้วเพราะว่าอังกฤษเองมีความหวาดกลัวคือในยุคอาณานิคมเนี่ยมีคนอังกฤษน้อยมากมาปกครองอินเดียเมื่อเทียบกับจำนวนประชากรของอินเดียทั้งหมดนะฮะคนอังกฤษจำนวนหยิบมือเนี่ยมาปกครองคนเป็นล้านในอินเดียนะครับดังนั้นแล้วแต่กองทัพของอินเดียเนี่ยมีแต่คนอินเดียดังนั้นแล้วเทคนิคนึงของอังกฤษก็คือพยายามทำให้กองทัพเนี่ยมันไม่เทไปทางกลุ่มศาสนาใดกลุ่มอัตลักษณ์ใดอัตลักษณ์หนึ่งในกองทัพก็จะมีหลายชาติพันธุ์หลายวัฒนธรรมหลายศาสนาอยู่ด้วยกันจนกระทั่งเป็นเอกราชมาเนี่ยวิธีการคิดอย่างเงี้ยก็ยังถูกสืบทอดมาตั้งแต่ยุคอาณานิคมมาถึงเอกราชคือตัวกองทัพเนี่ยก็จะมีหลายศาสนามีวิหารมีโบสถ์ผสมกันทุกคนสวดมนต์ไหว้พระทำกิจกรรมศาสนาในทุกอย่างเลยพยายามไม่ให้ในกองทัพอ่ะมีศาสนาใดศาสนาหนึ่งเป็นแกนหรือว่ามีบทบาทใหญ่นะฮะทีนี้แต่ว่าในปัจจุบันสถานการณ์ก็ค่อนข้างเปลี่ยนไปก็ว่าเพราะว่าก็มีการแทรกแซงของกลุ่มฮินดูเข้ามาในกองทัพกองทัพก็จะมีสัดส่วนของฮินดูมากขึ้นในขณะเดียวกันเมื่อมองเข้ามาในฝั่งพลเรือนคือฝั่งตำรวจเองอย่างเงี้ยก็จะพบว่าในตำรวจเองเนี่ยก็จะบทบาทหรือว่าสัดส่วนของตำรวจที่เป็นมุสลิมหรือว่าชนกลุ่มน้อยกลุ่มอื่นเนี่ยก็น้อยค่อนข้างน้อยลงดังนั้นถ้าเกิดเหตุความวุ่นวายอะไรเกิดขึ้นอย่างเงี้ยมีการประท้วงมีความรุนแรงเกิดขึ้นเนี่ยตำรวจที่เข้าไปควบคุมพื้นที่เนี่ยก็จะเหมือนกับเข้าไปควบคุมอย่างมีอคติบางอย่าง All this is not constitutional by the way. This is the living practice. It's not written into law, these discriminations. So there is a hopeThat if the government changes or the ideology changes, it can come back to what it was. But at the moment, it is very majoritarian. ก็คือแต่ว่าไอ้ที่สัดส่วนของทั้งกองทัพหรือว่าทั้งตำรวจเนี่ยไม่ได้อยู่ในรัฐธรรมนูญนะฮะคือไม่ได้ถูกเขียนไว้ว่าต้องเป็นคนฮินดูเป็นส่วนใหญ่แต่ว่าในทางปฏิบัติแล้วเนี่ยปัจจุบันมันเป็นอย่างนั้นดังนั้นแล้วถ้าเกิดทิศทางของรัฐบาลเปลี่ยนไปอะไรเงี้ยไอ้ความฮินดูเป็นส่วนใหญ่เนี่ยก็อาจจะถูกบาลานซ์กลับไปเป็นเหมือนเดิมก็ได้ And then also the complication when I say Hindu is that there is no monolithic Hindu. The Hindus are divided by caste. And what we are talking about largely is an upper caste ideology, not necessarily shared by the working class and the poorestpeople who are Dalits and people who do the labor. So they are temporarily swayed by this ideology of the majoritarian ideology because they are being told that your common enemy is a Muslim. But in fact, there are internal contradictions.คือจริงๆแล้วความยากอย่างหนึ่งเนี่ยก็คือเวลาเราพูดถึงฮินดู
ที่เราพูดกันเนี่ยคือฮินดูในอินเดียเองเนี่ยก็ไม่ได้มีฮินดูเดียวนะฮะฮินดูในแต่ละวรรณะแต่ละชนชั้นเนี่ยมีความแตกต่างกันมีวิธีคิดในปฏิบัติที่แตกต่างกันแต่ฮินดูที่เราพูดกันอยู่เนี่ยที่เราพูดกันเมื่อสักครู่เนี่ยเป็นวิธีคิดของฮินดูของชนชั้นสูงหรือวรรณะสูงซึ่งก็ไม่ได้จำเป็นว่าคนวรรณะล่างหรือชนชั้นล่างอ่ะต้องเห็นด้วยคนดาลิตก็อาจจะไม่ต้องเห็นด้วยตามนั้นทีนี้แต่ว่าคนกลุ่มนั้นก็เถอะก็ได้รับอิทธิพลจากแนวคิดฮินดูสุดโต่งเนี่ยเข้ามาโดยการมองว่าศัตรูร่วมของคนฮินดูด้วยกันเนี่ยคือมุสลิม Yes that's why I'm hoping that the present ideology is not sustainable because it represents people being fooled into supporting them when it's not in their interests it's not in their actual interestsคุณอนันต์ก็เลยหวังว่าไอ้แนวคิดแบบนี้ที่อยู่ในปัจจุบันเนี่ยมันจะไม่ยั่งยืนต่อไปเพราะว่าแนวคิดที่ว่ามันเนี่ยมันเหมือนกับว่ามันลวงล่อให้ผู้คนเนี่ยให้เชื่อไปตามนั้นโดยที่คนเนี่ยไม่ได้ประโยชน์อะไรจากสิ่งนั้นแต่ถูกโน้มน้าวให้ปฏิบัติตามเพื่อผลประโยชน์ของคนส่วนเดียวHi, I just want to begin by saying that what an incredible piece of work this is, in the sense that it informs us about so many things that we otherwise would not know about if we didn't watch this. And my question is actually, it's more general, and I wanted to know what is the reaction of people when this documentary is shown in India? In the present moment or even in the past, say, 10 years or so? And have you faced any challenges, any obstacles before or perhaps even during the screening of a documentary like this back in India? You want to translate? For the audience. But I can answer without without the question. But... Yeah, the response to the film has generally been good, but one of the main problems with all my films is that not enough people have watched them. So we are talking about, in terms of percentage, very small percentage of people actually have seen these films. Whenever they do see it, we get a pretty good response in different audiences. I've even shown this film in Pakistan.And it won an award in the Mumbai International Film Festival. It also won an award in the Karachi International Film Festival, the same film. So these two warring countries both recognize that there's some truth in what the film is saying. We had to fight hard to get it shown. We had to fight first with the censorship.In the beginning, they asked for 6 cuts. And when we challenged, I went to the revising committee and they said, okay, not 6 cuts, we're asking for 21 cuts. They increased the number of cuts. And then we went again to the appellate tribunal and they reduced the cuts because by that time there was a lot of publicity about the film. So they were feeling embarrassed, so they wanted to pass it.But they reduced it to just 2 cuts. But I didn't agree. The 2 cuts were, one, the sequence where a hidden camera exposes the people taking money on camera. So they wanted that cut. Then they wanted also the part where the Dalit leader talks about why did you talk about Buddha when Buddha doesn't believe in war?Why didn't you choose Ram and all the other Hindu gods that have so many weapons? So they wanted that cut also. But I refused to cut anything. And we went to court and we finally won our case in the High Court. That gave me the permission to show it in this kind of gathering. But that was still not enough because we wanted it to be on television. So we filedThe television refused to show it, so we went to court against the national TV, because by that time it had won some national award, and we said that you have to show it on TV now. And that case, it was finally shown on TV.
once only, but yeah. Okay, เป็นแปลขอบครับขอบแป๊บนะฮะก็คือท่านผู้ชมบอกว่าประทับใจนะฮะหนังได้พูดได้ให้ข้อมูลหลายอย่างที่เราอาจจะไม่เคยรู้มาก่อนแต่คำถามก็คือประมาณว่าแล้วฟีดแบคหรือว่าเสียงตอบรับของผู้คนในอินเดียเป็นยังไงตอนที่ฉายในปัจจุบันหรือว่าตอนที่มันฉาย10ปีที่แล้วอะฮะมีปัญหาอะไรไหมในการฉายแล้วก็คุณอนันต์บอกว่าจริงๆฟีดแบคหรือว่าเสียงตอบรับมันดีแต่ปัญหาก็คือว่าคนมันดูไม่เยอะคือเปอร์เซ็นต์ของคนดูในอินเดียมันน้อยมากอะไรอย่างเงี้ยฮะเป็นไม่กี่เปอร์เซ็นต์เองซึ่งเวลาที่คนจำนวนน้อยได้ดูเนี่ยส่วนใหญ่แล้วเสียงตอบรับมันก็ดีแหละแต่ว่าหนังก็ได้ไปฉายหลายที่ฉายที่ปากีก็เถอะแล้วก็ฉายที่ปากีสถานก็เคยฉายได้รับรางวัลจากมุมไบเองจากคาราจีในปากีเองอย่างเงี้ยดังนั้นทั้งสองประเทศที่แบบว่าทำสงครามกันเนี่ยต่างก็มองเห็นสาระบางอย่างที่อยู่ในหนังเรื่องนี้ใช่ไหมฮะทีนี้เสร็จแล้วแต่ว่าสิ่งที่ต่อสู้มากก็คือการต่อสู้ให้หนังได้ฉายแหละแล้วก็คือต้องต่อสู้ในหลายขั้นตอนมากตอนแรกก็สู้กับเซ็นเซอร์รอบแรกก็ขอให้ตัด6ซีนทีนี้ก็อุทธรณ์ไปเกินกลับมาอีกรอบนึง21ซีนก็เสียเยอะจังเลยทีนี้พอแต่ว่าพอไปประมาณเนี่ยมันเกิดกลายเป็นข่าวขึ้นมาว่าหนังโดนกองเซ็นเซอร์สั่งให้ตัดอะไรเงี้ยพอมาอีกรอบนึงอ่ะกองเซ็นเซอร์ก็ฝึกอับอายกรรมการเลยว่าก็ให้มันผ่านไปเถอะแต่ว่าก็ขอสักหน่อยตัด2ซีนนะซึ่ง2ซีนนั้นก็มีซีนที่แบบว่าเป็นเอาฟุตเทจที่เป็นกล้องแอบถ่ายฮะถ่ายตอนรับสินบนใช่มั้ยฮะกับอีกซีนนึงก็คือซีนตอนที่ผู้นำดาลิสมากล่าวปาใสเรื่องแบบว่าทำไมต้องตั้งชื่อโค้ดว่าเป็นพระพุทธเจ้าย้ำสวนยิ้มอะไรอย่างเงี้ยฮะทำไมไม่เอาเทพเจ้าฮินดูมาใช้เองแต่สุดท้ายแล้วคุณอนันต์ก็แบบก็สู้จนแบบว่าไม่ตัดสุดท้ายแล้วนางก็ฉายโดยที่ไม่ต้องตัดทอนอะไรคือเอาขึ้นศาลก่อนใช่เอาไปขึ้นศาลอ่ะสู้กับกองเซ็นเซอร์แล้วก็ชนะก็เลยได้ฉายโดยไม่ต้องตัดทอนอะไรแต่ว่าการนั้นเหอการได้ฉายมันก็ยังไม่พอเพราะว่าการที่คนดูจะได้ดูเยอะจริงๆอ่ะต้องไปลงทีวีทีนี้เสร็จแล้วหนังอ่ะก็เพิ่งไปชนะรางวัลระดับชาติสารคดียอดเยี่ยมมาก็จะให้ทีวี National TV TV เนี่ยฉายแต่ทีวีช่องปฏิเสธก็เลยขึ้นศาลอีกว่าทีวีไม่ยอมฉายหนังที่ได้รับการรางวัลจากสถาบันของชาติด้วยซ้ำนะพอชนะก็เลยได้ฉายอีกแต่ว่าก็เป็นการฉายที่แบบฉายแค่ครั้งเดียว Yeah okay so three questions sorry so one is because you said the army is still kind of not 100% penetrated by the Hindu nationalists but police is getting worse how about the judicial systems so do you think still you can trust them the neutrality so that's the first I can be held in contempt of court if I answer that but in fact there is a worry about the judiciary also now there are still some very good judges and still some judgments that come out as I told you I won many court cases but that situation is slowly changing because the longer the right wing government stays in power they get to appoint the judges just like in America when if the Republicans stay for very long in power the entire judiciary Supreme Court gets fixed by them whoever dies and is replaced they get to choose who becomes the judge and so there is a danger with that and แปลก่อนนะฮะคือท่านผู้ชมถามว่าคือตอนนี้บอกว่ากองทัพอะยังไม่ได้โดนแทรกแซงจากวิธีคิดแบบฮินดูสุดโต่งอะ 100% ยังไม่ได้โดนแทรกแซงถึงขั้น 100% แต่ตำรวจเนี่ยก็เยอะแล้วก็เลยสงสัยต่อว่าแล้วศาลล่ะสถานการณ์ของศาลเป็นยังไงศาลเนี่ยสถานการณ์เป็นยังไงมีการแทรกแซงทางจากแนวคิดแบบฮินดูสุดโต่งไหมคุณอนันต์บอกว่าจริงๆถ้าตอบเนี่ยเขาอาจต้องไปขึ้นศาลเลยก็ได้นะน่ากลัวแต่ว่ามันก็มีปัญหาที่ต้องกังวลกันบ้างแล้วแหละเพราะว่าตอนนี้มันก็ยังมีผู้พิพากษาดีๆอยู่ในศาลในอินเดียอยู่เพราะว่าอย่างที่เห็นว่าคุณอนันต์ชนะเวลาสู้กับกองเซ็นเซอร์ชนะทุกรอบเลยใช่ไหมครับทีนี้แต่ว่าสถานการณ์มันเริ่มเปลี่ยนไปคือถ้ารัฐบาลแนวขวาจัดฮินดูนิยมสุดโต่งเนี่ยอยู่ในอำนาจนานแค่ไหนเนี่ยพวกเขาก็จะมีอำนาจที่จะสามารถตั้งผู้พิพากษาที่เข้าข้างฝั่งตัวเองได้เหมือนกับในอเมริกาที่ถ้าเกิดรัฐบาลรีพับลิกันอยู่นานแค่ไหนเนี่ยบางทีก็จะตั้งผู้พิพากษาในศาลฎีกาซึ่งก็จะโน้มเอียงไปทางนั้นดังนั้นแล้วถึงแม้ว่าตอนนี้มันอาจจะไม่ใช่ปัญหาที่ชัดแต่มันก็เป็น
ค่อนข้างค่อยๆคลืบคลานมาโอเค so then the second question is I think it was a couple years ago when the Modi visited Japan he visited the family of Bose of Bose Modi likes Bose yeah he likes it so they both like Hitler oh okay so he was and he wants to kind of like revive the legacy of the Bose and then he wants to utilize it yes okay yes because Bose represents his kind of this muscular nationalism militaristic nationalism which the BJP in propounds I mean that we should be a strong nation we should fight our enemies we should go attack Pakistan whenever we can and not just Pakistan but we should be we should make weapons we should export weapons all of that and so Bose is a good symbol for the BJP because Bose also was willing to do you know ally with the fascists and I consider the present government to be fascist or wanting to be fascist they're not yet full blown fascists Bose? Bose. Subhash Chandra Bose. It's B-O-S-E. The E is not pronounced. It's not Bose. It's Bose. คือเมื่อ 2-3 ปีก่อนนายกอินเดียโมดีที่เป็นปัจจุบันก็ยังเพิ่งชนะเลือกตั้งมาเนี่ยไปญี่ปุ่นมานะฮะแล้วก็ไปเยี่ยมโบสครอบครัวของโบสที่อยู่ที่ญี่ปุ่นแต่ว่าก็เป็นไปได้เพราะว่าทั้งตัวโมดีเองแล้วก็ครอบครัวของโบสเนี่ยต่างก็เป็นอะไรอ่ะชอบในฮิตเลอร์ใช่ป่ะ Yeah they both were admirers of Hitler ทั้งคู่ต่างนิยมในฮิตเลอร์แล้วก็โมดีชอบโบสโบสชอบฮิตเลอร์ใช่แล้วก็เหมือนกับว่าแล้วก็มีความเป็นแบบความนิยมความเป็นชายแบบสงครามไงฮะเราต้องผลิตอาวุธเราต้องออกไปรบเพื่ออะไรอย่างเงี้ยฮะดังนั้นแล้วทั้งตัวโมดีกับตัวนายกปัจจุบันกับตัวโบสซึ่งก็คือคนที่ตั้งกองครอบครัวคือไปต่อสู้กับตั้งกองทัพที่ไปสู้กับอังกฤษเมื่อที่กล่าวไปตอนต้น Q&A อะฮะซึ่งตอนนี้ครอบครัวเขาอยู่ที่ญี่ปุ่นพอมาเจอกันก็เหมือนกับว่าจริงๆแล้วทั้งคู่เนี่ยมีรสนิยมทางการเมืองที่คล้ายคลึงกัน and Modi and the entire RSS BJP are working very hard to destroy the legacy of Gandhi and NehruBecause they see Gandhi and Nehru as the people who misled the country. The ideas of socialism and the ideas of equality, the ideas of secularism, all of that is something they want another idea. แล้วตอนนี้ตัวโมดีนายกเองกับพรรค BJP เนี่ยก็พยายามอย่างยิ่งยวดนะฮะที่จะล้มล้างมรดกของคานทีและเนรูเพราะว่าเขาคิดว่าคานทีและเนรูเนี่ยพาประเทศหลงทางในยุคเป็นเอกราชดังนั้นแล้วแนวคิดแบบสังคมนิยมเอ่ยความเท่าเทียมทางสังคมเอ่ยหรือว่ารัฐคารวาสเอ่ยเนี่ยไม่เป็นสิ่งที่ต้องถูกค่อยๆรื้อถอนไปโอเค so the third question, the monopolize, but okay so the because earlier you said like you try to put your films without subtitle, English subtitle in, onto YouTube as much as possible, right? No, I put the films in Hindi subtitles. Yes, on YouTube. But on YouTube, right? Yeah. Because, you know, for example, at the moment, like the fascist government, like, you know, in Japanese fascist government situation in Japan, if the people like you, liberal filmmaker who challenge the fascism, put those things onto any social network that you get bombarded by the you know like trolls we and then you trolls, know like yeah. a fascist bombardment yeah, yeah, yeah. of the hate mails yeah and how do you deal with those okay so you know on Facebook it's easy because on Facebook I allow people to abuse me three times but the fourth time if it's bad abuse then I just unfriend them but I tolerate it for three times because I want to talk to them also
Not does they want to talk to me. Yeah, I reply. Because sometimes some of them might think something else if you give them actual facts. Some of them are not trolls. Some of them are paid agents because the right-wing government and their ideology have so much money now. They're the only party that has money. So they actually pay a whole army of people on social media. So if you do anything on social media, they will jump on you. And so some people you can convince or at least argue with, and some you cannot. So I give them a little bit of space to see if they are worth talking to. ครับก็คือท่านผู้ชมถามว่าคือจริงคือคุณอนันต์เคยเล่าว่าเนื่องจากว่าพอหนังต้องอยากให้คนได้ดูเยอะๆเนี่ยบางทีฉายทีวีไม่ได้เนี่ยวิธีแก้ของแกก็คือแบบว่าแกก็อัพหนังลง YouTube แล้วก็ใส่ซับไตเติ้ลภาษาฮินดีเข้าไปเงี้ยเพื่อให้มันแพร่หลายให้ได้มากสุดนะฮะแต่ว่าท่านผู้ชมยกตัวอย่างว่าถ้าเกิดว่าเกิดขึ้นในญี่ปุ่นรัฐบาลที่เป็นฟาสซิสต์ในอย่างในญี่ปุ่นเนี่ยแล้วมีคนทำหนังที่มีแนวคิดหัวเสรีหัวก้าวหน้าเนี่ยทำหนังแล้วก็อัพหนังลง YouTube ลงโซเชียลมีเดียเนี่ยผลที่ตามมาก็คือคุณก็จะโดนถล่มโดยใน Facebook โดยอีเมลที่เต็มไปด้วยความเกลียดชังเนี่ยแล้วอย่างของคุณอนันต์เนี่ยคุณอนันต์รับมือยังไงกับการโดนถล่มแบบนี้นะฮะแล้วคุณนันก็เล่าว่าจริงๆแล้วถ้าเกิดมันเป็น Facebook มันก็ง่ายนิดเดียวผมยอมให้คนมาด่าผมได้3ครั้งถ้าเกิดมีครั้งที่4แล้วเหมือนกับมาด่าแบบไม่สร้างสรรค์แบบไม่ก่อมรรคผลใดๆเนี่ยก็จะอันเฟรนด์ทิ้งไปเพราะจริงๆแล้วเขายอมให้ด่า3ครั้งคือจริงๆแล้วเขาอยากจะพูดคุยมีบทสนทนากับคนที่มาโจมตีเขาเผื่อว่าคนบางคนเนี่ยจริงๆแล้วเขาเปลี่ยนใจได้บางทีเขาแค่แบบว่าเชื่ออย่างสิ่งหนึ่งบางทีเขาอาจจะไม่ได้แบบถูกจ้างมาเขาเชื่ออย่างนั้นจริงแต่ว่าถ้าเกิดเขาได้ข้อมูลอีกฝั่งหนึ่งเนี่ยเขาอาจจะเปลี่ยนใจแล้วก็พลิกได้คือตอนนี้รัฐบาลขวาจัดเนี่ยมีเงินเยอะมากที่จะจ้างกองทัพให้มาคอยมอนิเตอร์สิ่งที่เกิดขึ้นบน Facebook บนโซเชียลมีเดียเงี้ยแล้วก็คอยจับตาหรือว่าคอยเหมือน IO อะไรเงี้ยทำอะไรอย่างงี้ไปแต่คนบางคนเนี่ยเหมือนกับคนบางคนที่เข้ามาโจมตีเขาใน Facebook อ่ะจริงๆแล้วไม่ได้เป็นไม่ได้แบบอะไรอ่ะไม่ได้เปลี่ยนแปลงไม่ได้คุยแล้วสามารถจะคอนเวิร์ตหรือเปลี่ยนได้นะครับAlso because when the right wing becomes as big as they are right now and growing, you can't afford to say be purist. You can't say I'm not going to talk to you because then you'll be talking to just your own friends and nobody else. So you have to engage with people to the best possibility that exists. I'm willing to show my films even to the RSS if they guarantee my safety.And คือแล้วพอรัฐบาลมันขวาจัดมากขึ้นเรื่อยๆเงี้ยคุณไม่สามารถที่จะแบบว่าฉันจะไม่คุยกับฝั่งตรงข้ามคุณก็ต้องไม่งั้นคุณก็จะคุยแต่เพื่อพวกเดียวกันเองแล้วก็เป็นแค่เสียงสะท้อนที่กล้องไปกล้องมาฮะคุณต้องพยายามจะคุยกับคนอื่นๆคนที่มาจากแนวความคิดอื่นให้ได้มากที่สุดเพื่อสร้างการเปลี่ยนแปลงอะไรเงี้ยดังนั้นเขาก็ยินดีที่จะฉายหนังให้กับคนที่ไม่ได้อยู่ในฝั่งเขาได้ดูถ้าเกิดว่าคนจัดเนี่ยสามารถการันตีได้ว่าเขาจะปลอดภัยAnd only a small percentage of them are bad people. Most of them are ignorant people. So if they're ignorant people, then it's our job to engage and discuss. They were brainwashed from the age of 6 years old. They were taken into camps and they fed one ideology from the age of 6. Even Modi went to his RSS camp from the age of 6 or 8. So it's a long process of brainwashing. แล้วจริงๆแล้วคนกลุ่มนี้เปอร์เซ็นต์น้อยมากๆที่เป็นคนชั่วโดยสมบูรณ์คือส่วนใหญ่แล้วเป็นแค่คนไม่รู้คนที่แบบไม่ได้เพิกเฉยคนที่แบบได้รับข้อมูลมาอย่างหนึ่งคือโดนล้างสมองมาตั้งแต่ประมาณ6ขวบอะไรเงี้ยคือคนก็จะแบบว่าตั้งแต่6ขวบก็จะถูกพาไปเข้าค่ายอะไรบางอย่างที่ก็จะถูกปลูกฝังแนวคิดบางอย่างเข้าไปฮะแม้แต่ตัวโมดี้เองนายกเนี่ยตอน6-7ขวบก็ไปเข้าค่ายอะไรลักษณะนี้มาดังนั้นแล้วเหมือนกับว่าถ้าเขาได้รับข้อมูลจากฝั่งอื่นเนี่ยมันก็มีความเป็นไปได้ฮะ Thank you for a very fine documentary that we watched today and I feel very moved and I feel that it's even though there's a lot of information in it it's completeAnd it's beautiful. Just so three quick questions. The first one is that during the period of the whole process of you making it, at any stage that you cry,
Yeah, okay, that's the first question. And if you did, how did you remedy your pain or your sadness, whatever you felt, if you did cry? Because I felt that I cried, you know? That's the first question. And the second question is, what is the international reception of this documentary, you know? Whether it was shown only in festivals, okay, it got awards and all that, but did it bring any changes? And did it get to be shown on television internationally, you know, in certain countries? Yeah. And the third question is that there's certain messages that came across, even though there's a lot of information there, but I feel the message is clear for me. And I feel that, you know, amidst all that, those information, this idea of the nonviolence and what you brought up at the beginning with Gandhi and at the end, and it sprang up throughout as well of the nonviolence, and also I found it's quite Buddhist, you know, how the guy in Japan remedied his pain, and he said, you know, eye for an eye, yeah, and all that. And then also at the end, how you end it, it's like a fissure in a way, that this woman just, you know, letting go of the past, and then see, and this is very human, that, you know, she saw that and letting go of the past, but at the same time, you know, that got human touch in it, that, you know, and... with that part when... in the ashram, when he talked about Gandhi, and he grew up with that, and how he referred to Gandhi as being like a we, you know, sharing, rather than as just, a friend. Yeah, as a friend, rather than us and them. I think that's the whole message of being we, that, you know, we bear the pain, we go through all this war, and then at the end, everyone dies, you know? So it just... this is a fact of life, and that as a message is very Buddhist, I found. And what's your opinion on that? ครับก็มี3คำถามนะฮะคำถามแรกก็คือว่าระหว่างการทำสารคดีเรื่องนี้มีช่วงไหนไหมที่คุณอนันต์เนี่ยต้องร้องไห้ออกมาแบบเศร้าโศกอะไรเงี้ยแล้วการร้องไห้เนี่ยแล้วคุณอนันต์เยียวยาตัวเองยังไงจากความเจ็บปวดในระหว่างที่ทำสารคดีเรื่องนี้ฮะแล้วก็ข้อที่2คือแล้วในระดับนานาชาติเนี่ยคนดูตอบรับยังไงหนังไปฉายตามเทศกาลต่างๆอะไรเงี้ยแต่ว่ามันนำมาสู่การเปลี่ยนแปลงอะไรไหมแล้วมันเคยได้ไปฉายทีวีในระดับนานาชาติด้วยหรือเปล่าข้อ3เหมือนกับเนื้อหาของหนังนี่ฮะคือเหมือนกับว่าหนังมันมีการพูดถึงนอนไวเลนต์หรือว่าสันติวิธีในตอนต้นเรื่องซึ่งท่านผู้ชมรู้สึกว่ามันมีความเป็นพุทธบางอย่างอยู่โดยอย่างเช่นในญี่ปุ่นอย่างเงี้ยในซีนจบที่เหมือนตัวผู้หญิงกล่าวถึงการพยายามจะปล่อยความเจ็บปวดออกไปอย่างเงี้ยฮะมันมีความเป็นพุทธบางอย่างแล้วก็ตอนที่ไปสัมภาษณ์ subject ในอาสมแล้วตัวที่เป็นผู้นิยมคันทีใช่ไหมฮะแล้วพูดถึงว่าเราเป็นเพื่อนกันเนี่ยมันมีความเชิงพุทธบางอย่างเลยอยากจะขอความคิดเห็นว่าคิดเห็นยังไงOkay let me see if I remember all the first question is about crying so actuallyMy father used to cry very easily, even watching a movie, and even if it's not important. So it's, I was never brought up like men are normally brought up that it's bad to cry. So yes, it can happen, but usually when you're making a film like this, or many of my films, witness the pain of other people.Where as the camera is witnessing other people's pain, and the only way that I can sustain the act of filming is somewhere to believe that what I'm doing will be of some use to the people that I'm filming. If I can't convince myself that it'll be of any use to them, it's hard to continue.Whether I am of use to them, I'm not sure, because later, sometimes I get the feedback, because I show the film and they have seen it, and then we get to talk.
But many times I don't know if they've seen it or not and whether it made any difference. But I have to at least have a fiction in my mind that this is going to be of some use, which keeps, allows me to film. Maybe, yeah. Yeah, I mean, I cry even watching sometimes. So if I cry in the sense, not real cry, but yeah, relive those moments. คำถามแรกคำตอบเกี่ยวกับการร้องไห้ใช่ไหมฮะจริงๆแล้วเหมือนกับว่าพ่อของคุณอนันต์ร้องไห้ง่ายๆเป็นคนร้องไห้ง่ายฮะเวลาดูหนังก็ร้องง่ายแล้วก็คือไม่ได้ถูกเลี้ยงมาแบบเด็กผู้ชายทั่วไปที่แบบจะถูกสอนสั่งว่าแบบว่าเอ้ยอย่าร้องไห้ผู้ชายเด็กผู้ชายไม่ควรร้องไห้ฮะดังนั้นมันก็เป็นเรื่องปกติที่จะร้องไห้ได้ฮะแล้วก็ในกระบวนการทำเนี่ยมันเหมือนกับว่าเราคนทำเนี่ยคุณอนันต์เป็นเหมือนพยานต่อความเจ็บปวดของคนอื่นซึ่งมันก็เจ็บปวดมากแต่สิ่งหนึ่งที่คุณอนันต์ยึดมั่นไว้ในใจว่าที่ยังต้องทำต่อไปก็เพราะว่าเขาเชื่อว่าสิ่งที่เขาทำอยู่เนี่ยหนังที่เขาทำอยู่เนี่ยมันจะมีประโยชน์ต่อคนที่ได้รับความรุนแรงหรืออะไรก็แล้วแต่มันคือสิ่งที่เขายึดมั่นไม่ว่าฉันทำอะไรอยู่สิ่งที่ฉันทำไปเนี่ยสุดท้ายแล้วอ่ะมันจะสร้างมรรคผลให้กับคนบางคนอยู่เสมอฮะถึงแม้เราจะไม่รู้หรอกว่าจริงๆแล้วมันจะนำความเปลี่ยนแปลงในทางบวกในเชิงรูปธรรมจริงมากน้อยแค่ไหนอ่ะแต่ในใจต้องเชื่อมั่นว่ามันจะมีฮะแล้วถามว่าร้องให้มันก็ร้องบ้างบางทีดูอยู่ก็ร้อง Second is a international reception international receptionInternational reception. Well, the film did okay in the international circuit. It did, as you said, win some awards. It won an award in Tokyo. It won an award in some other places. It was shown on television very little. It was one shorter version was shown on BBC. It was shown on Pakistan television. That's important. They, at one point, Pakistan was going through a more liberal phase, and after it won an award in the Karachi Film Festival, one private channel asked to show it, so it was shown there, and it was so popular that it was repeated 3 times on TV there. In India, we had to fight to go to court to get it shown on TV. That's the only time. In US, it was shown not on TV. In Japan, not on TV.But in the festival. There's one thing that it's not just difficult. We've been talking about censorship in India or maybe here or wherever. There's censorship. But censorship is not the overt government censorship is not the real mechanism by which documentaries that are important or talk about important issues are not seen by the world.The real mechanism is the consumer mechanism, is the mechanism of the market. The market determines what kind of films people consume. This is not the kind of film that people consume, because the people who control the market don't allow people to develop a taste for real issues and real things. They prevent people from thinking. All the entertainment that goes on in the world is to...stop people from thinking, not to make and that's why I'm so happy to be in an audience like this, because at least you are making an attempt to make people think through documentaries. ครับก็คำถามก็คือพูดถึงว่าแล้วระดับนานาชาติเนี่ยเสียงตอบรับเป็นยังไงฮะเสียงตอบรับก็โอเคคือค่อนข้างดีเลยหนังไปชนะรางวัลที่โตเกียวแต่ว่าถ้ากระถามว่าแล้วมันฉายในทีวีระดับนานาชาติไหมอาจจะได้ฉายทีวีค่อนข้างน้อยนะฮะมันเคยมีเวอร์ชันที่สั้นกว่านี้ไปฉายใน BBC แต่ที่สำคัญคือมันมีอยู่ช่วงหนึ่งที่ปากีสถานเนี่ยค่อนข้างจะมีประเทศค่อนข้างจะเปิดกว้างมากขึ้นแล้วหนังก็ไปชนะรางวัลที่คาราจีใช่ไหมฮะแล้วหนังพอหนังชนะรางวัลเนี่ยได้ไปฉายในทีวีของที่ปากีสถานอันนี้ถือว่าสำหรับคุณอนันต์คือสำคัญมากที่ได้ฉายในทีวีที่ปากีสถานโดยได้ฉาย3 รอบเลยด้วยกันนะฮะเมื่อเทียบกับอินเดียได้ฉายได้แค่รอบเดียวนะฮะถ้าส่วนในอเมริกากับในญี่ปุ่นเนี่ยไม่ได้ฉายทีวีแต่ว่าฉายในเทศกาลนะฮะแล้วเวลาเราพูดถึงเซนเซอร์ชิพเนี่ยจริงๆแล้วเนี่ยเซนเซอร์ชิพกลไกเซนเซอร์ชิพที่มีผลจริงๆเนี่ยไม่ใช่เซนเซอร์ชิพโดยรัฐโดยกองเซ็นเซอร์ของรัฐบาลแต่เป็นการเซ็นเซอร์ชิพโดยตลาดนะฮะคือตลาดเนี่ยคนคุมตลาดเนี่ยเป็นคนเลือกว่าผู้บริโภคคนได้ดูหนังแบบไหน
แล้วคนคุมตลาดเนี่ยก็ไม่เปิดโอกาสให้มีหนังที่หลากหลายเข้ามาเพื่อให้ผู้บริโภคพัฒนารสนิยมตัวเองหนังที่ได้ฉายในโรงพาณิชย์ก็เลยกลายเป็นหนังที่แบบว่าไม่ได้พัฒนารสนิยมแล้วก็ไม่ได้กระตุ้นให้ผู้ชมได้ใช้ความคิดคุณอนันต์เลยค่อนข้างปิติยินดีที่ได้เจอคนดูหรือว่าสเปซแบบนี้นะฮะที่แบบว่าได้มาดูหนังแล้วก็ได้มีการพัฒนาหรือว่าถกเถียงกันครับ Oh but Buddhist aspects of the film yeah yeah you there are I mean I'm by and large a believer in non-violent change so whether it's Gandhi or whether it's Buddhism whether it's Dr. Ambedkar because I think that non-violent struggle gives people the time to actually get involved because an armed struggle it stops the thinking because it then you are in a military mode of bringing change and so the change cannot become democratic cannot spread enough while the non-violent approach I think allows people to grow คือคุณอนันต์บอกว่าแกเชื่อในสันติวิธีใน non-violence ฮะไม่ว่าจะเป็นมาจากคานธีหรือว่ามาจากพุทธศาสนาหรือมาจากดร.แอมเบเกอร์ฮะเพราะว่าแกเชื่อว่าวิธีแบบสันติหรือวิธีแบบไม่ non-violence เนี่ยมันให้เวลาคนในการเข้าร่วมฮะในขณะที่การใช้อาวุธน่ะมันไม่ได้มีเวลาให้ขนาดนั้นนะฮะเราจับอาวุธแล้วทุกอย่างมันจะเกิดขึ้นเร็วแล้วก็สิ้นสุดลงไปแล้วการที่เราจะนำความเปลี่ยนแปลงมาให้แต่ว่าเราไม่มีเวลาให้คนได้คิดอย่างเงี้ยมันก็ไม่น่าจะเป็นการเปลี่ยนแปลงที่เป็นประชาธิปไตยหรือเปล่าเพราะว่าคนถูกพาเข้าร่วมโดยที่แบบว่าไม่ได้ถูกมีเวลาช่องว่างให้คิดนะฮะดังนั้นแล้ว non-violence วิธีแบบ non-violence เนี่ยมันเป็นวิธีที่แกเชื่อและเห็นด้วยคำถามต่อไปเป็นคำถามสุดท้ายนะครับพอดีมีคนจองแล้วผมจริงๆเป็นสองคำถามครับสั้นๆสนใจเรื่องการทำงานนิดหนึ่งก็คือจริงๆเขาคงโดนถามมาแล้วคำถามแบบนี้คือเวลาเราดูผมดูงานเขาเป็นครั้งแรกนี่เป็นเรื่องแรกด้วยเมื่อวานไม่ได้ดูนะครับก็พยายามสังเกตว่าวิธีทำงานเขาตั้งคำถามเป็นยังไงรู้สึกมีส่วนหนึ่งที่มันค่อนข้างแตกต่างจากส่วนอื่นในหนังก็คือตอนที่เข้าไปคุยในโรงเรียนครับกับโตวาทีคุยกับเด็กหญิงนะครับก็รู้สึกว่าตรงนั้นน่ะมันเป็นเหมือนจากที่เขาพยายามจะไม่เอาตัวเข้าไปอยู่ในสถานการณ์ตลอดแต่ว่าตรงนั้นดูเหมือนเขาตัดสินใจที่จะเข้าไปคุยแล้วก็ซึ่งถ้าคุยก็ไม่แปลกเพราะว่าอาจจะคุยหลังจากกล้องก็ได้แต่เขาก็เลือกใส่เรื่องนำเสนอเข้ามาคือนึกถึงตอนที่เขาคุยกับคนญี่ปุ่นแนะนำตัวเป็นคนทำสารคดีคือบทบาทคนทำสารคดีใช่ไหมครับอีกมุมนึงเขาก็เป็นแอคทิวิสต์นั่นแหละเราเข้าใจได้แต่ว่าสงสัยว่าทำไมถึงตัดสินใจสถานการณ์นั้นเข้าไปร่วมแล้วก็ใส่เข้ามาในหนังด้วยนะครับอันนี้คำถามแรกคำถามที่สองก็คือว่าเวลาเราดูในหนังยุค 2000เนี่ยเด็กอยู่ในยุคนั้นนะก็เรียนรู้เรื่องชาตินิยมที่มีศัตรูก็คือปากีสถานเป็นศัตรูหลักเนอะเวลาผ่านไปถึงยุคนี้สภาพแวดล้อมสังคมโลกมันเปลี่ยนนะครับรวมถึงว่าอาจจะความคิดเรื่องศัตรูอาจจะไม่ได้เชฟได้ชัดๆแบบเดิมอย่างเงี้ยอยากรู้ว่าชาตินิยมอินเดียปัจจุบันเป็นยังไงเพราะว่าเราก็สนใจประเทศเราเหมือนกันในยุคปัจจุบันเราก็ถูกก็ชาตินิยมก็ถูกนำมาใช้ครั้งนึงมีความเป็นอื่นมีความเป็นศัตรูเหมือนกันอยากจะรู้ว่าเขาที่มองเห็นช่วงเวลาเปลี่ยนผ่านตั้งแต่อินเดียตอนนั้นที่เขาทำหนังเรื่องนี้กับอินเดียปัจจุบันเนี่ยมันมีบทเรียนให้กับประเทศอื่นอย่างหรืออย่างเราในปัจจุบันได้ไหมสองคำถาม There's two questions. The first, he's interested in the way that you work because like this is the first film that he saw. He didn't come here yesterday, so he wonders about like there's one particular part that's kind of stand out from the rest of the film, that when you shot the debates in the Pakistani school, the girls' school, and because in that particular scene you somehow like involved with them, like you join the debate as well, but the other parts like you just behave like a filmmaker. Like for example, like when you were in Japan and you introduced yourself like I'm a documentary filmmaker and I'm gonna interview you, something like that. But in that scene, somehow, like, why you chose to like join in the debate? Well, I was in Pakistan, and if you remember in that discussion in the beginning of the debate, I got entry to that girls' school because
my friend that I was staying with, his mother taught there. And so she allowed me to come to the school with camera, which is very rare because I'm an Indian, I'm an enemy country. But I went in with the camera, and in the beginning, the Pakistani girls were very nationalistic because they said, this is the Indian, we're going to show him. So you guys did the bomb first, so we made a bigger bomb, or we can destroy you also. So they did that, but later they realized that I'm not defending the Indian bomb. I'm also against the Indian bomb. And when they understood that, then they started to change. They started to tell the truth. That so we were lucky because we normally you can't see this change happening in front of your eyes, but in this 1 hour, what you see in the film is only a few minutes, but the actual discussion was a long 1 hour, and in that 1 hour you could actually see people changing their approach, and that was only because they realized that we're on the same side. ครับก็คือตอนอยู่ที่ปากีสถานเนี่ยที่เราไปดูกันโตวาทีขึ้นมาอย่างเงี้ยคือก็ให้ข้อมูลกับว่าได้เข้าไปดูไปถ่ายโตวาทีได้เพราะว่าเพื่อนของคุณอนันต์ที่คุณอนันต์ไปอยู่ด้วยในตอนอยู่ปากีสถานเนี่ยแม่ของเขาเป็นครูสอนในโรงเรียนนั้นพอดีเพราะไม่งั้นแล้วมันคงเป็นเรื่องยากที่จะแบบว่าผู้ชายอินเดียคนนึงจะถือกล้องเข้าไปถ่ายในโรงเรียนหญิงล้วนอะไรอย่างงี้ใช่มั้ยฮะทีนี้ก็เข้าไปถ่ายแล้วสิ่งที่น่าสนใจก็คือตอนแรกเนี่ยตอนช่วงต้นของการโตวาทีเนี่ยมันก็จะเป็นเด็กก็จะแบบชาตินิยมมากเลยแบบว่าแกอินเดียแกทำระเบิดใช่ไหมทำระเบิดใหญ่กว่ามึงอีกอะไรอย่างงี้ใช่ไหมฮะทีนี้ตอนแรกก็เหมือนกับว่าเหมือนเด็กมีความจะขิงใส่คนอินเดียแบบว่าอ๋อคนอินเดียมาถ่ายดังนั้นเราก็จะแบบแอคทัฟหน่อยทำตัวใหญ่โตหน่อยแต่พอมารู้ว่าจริงๆแล้วคุณอนันต์ไม่ได้จะมาแบบแก้ต่างไม่ได้จะมาปกป้องประเทศตัวเองแล้วจริงๆแล้วก็ไม่ได้เห็นด้วยกับนิวเคลียร์พอรู้ว่าแบบว่าเอ๊ะเราความจริงเราอยู่ข้างเดียวกันนี่คือเราไม่ได้เห็นด้วยกับระเบิดด้วยกันทั้งคู่เนี่ยการเปลี่ยนแปลงทางทัศนคติก็เลยเกิดขึ้นซึ่งคุณจะรู้สึกว่ามันโชคดีมากที่เราบันทึกตรงนั้นได้เพราะปกติแล้วเนี่ยเราไม่เห็นการเปลี่ยนแปลงความคิดหรือทัศนคติต่อหน้าต่อตาได้ขนาดนั้นหรอกคือในหนังอาจจะเป็นไม่กี่นาทีแต่จริงๆแล้วการพูดคุยตัววาทีการหาลือเนี่ยมันกินเวลาเป็นชั่วโมงเหมือนกันแล้วจากเดิมที่ตอนแรกๆเด็กผู้หญิงค่อนข้างมีท่าทีชาตินิยมมากๆก็เปลี่ยนท่าทีและการแสดงออกไปนะครับ And when she says sorry at the end of the film, it's like an amazing moment because it's like what our politicians will never do, but the children will do it. Yeah. What?แล้วก็มันน่าประทับใจเพราะว่าในจังหวะสุดท้ายที่ตัวเด็กผู้หญิงเขากล่าวขอโทษเนี่ยฮะมันน่าประทับใจมากเพราะว่าตัวนักการเมืองจะไม่พูดจะไม่ขอโทษกับสิ่งที่ตัวเองพูดไปครับ And the second question is in the film it's like in the early 2000s and the kids by that time were taught in the schools about like the country's enemy, Pakistani, and the thoughts about the nationalisms, and the audience kind of wonder like nowadays, like maybe almost 20 years after, if this kind of like how do you like form an enemy still effective in the terms of like teaching nationalism to the student, it is still the same way. And he tried to like, because in Thailand, we also have our own kind of nationalism that we create an enemy, create an order, yeah. Order nation. So he kind of wonder and want to know like, if we could learn anything from India, like from your perspective after 20 years. Well, it's true that at that time, when I went to Pakistan, it was a more hopeful time than right now. But I think this thing could be repeated because it depends on the school. If the teachers are good, and that was a good school, very liberal school, and the fact that they allowed me was already proof of that. So yes, I think that it could be done again. It could be done in other schools like that in India also. But these are not the
mainstream schools. The mainstream schools are taught to hate, not taught to be reasonable. So, mean like in general. The general schools would not be teaching people to think. คืออันนี้แกตอบเลยใช่ไหมว่าจากโรงเรียนในปากีสถานนะฮะก็คือว่าตอนที่แกไปค่อนข้างจะมีความหวังอยู่บ้างนะฮะแต่ว่าไอ้การสร้างศัตรูเนี่ยบางทีมันอาจจะทำซ้ำได้อีกในยุคสมัยนี้ก็เถอะนะฮะมันอาจจะไม่เปลี่ยนแปลงไปแต่มันก็ขึ้นอยู่กับโรงเรียนด้วยว่าโรงเรียนเนี่ยสอนแบบไหนแต่ว่าคือโรงเรียนที่ปรากฏในหนังโรงเรียนปากีสถานที่โรงเรียนหญิงล้วนเนี่ยค่อนข้างจะเป็นเคสเฉพาะพิเศษหน่อยเพราะว่าเป็นโรงเรียนที่ค่อนข้างหัวก้าวหน้าคือการที่เขาอนุญาตให้คุณอนันต์เข้าไปถ่ายได้เนี่ยก็เป็นความหัวก้าวหน้าประมาณนึงแล้วเพราะปกติเนี่ยโรงเรียนทั่วไปถ้าเกิดโรงเรียนกระแสหลังเนี่ยก็จะสอนสั่งความเกลียดชังเข้าไปในหัวเด็กแต่ว่าโรงเรียนที่ค่อนข้างหัวก้าวหน้าก็อาจจะสอนให้เด็กคิดขึ้นมาหน่อยนะครับBut I have always had a very good experience with showing my films to children, better than to adults. By not very young children, but say 12 years and above. คือจริงๆแล้วคุณอนันต์ค่อนข้างมีประสบการณ์ที่ดีในการฉายหนังตัวเองให้กับผู้ชมที่เป็นเด็กนะฮะมากกว่าผู้ชมที่ผู้ใหญ่อีกแต่ว่าก็ไม่ได้เด็กขนาดนั้นนะฮะคือ12ปีขึ้นไปก็เนื่องจากเวลามันล่วงเลยมามากแล้วนะครับคิดว่าจริงๆผมเข้าใจว่ามีอีกหลายคำถามที่ยังรออยู่นะครับเพราะฉะนั้นเดี๋ยวนอกรอบกันได้เนาะเพราะคิดว่าคุณอนันต์จะยังอยู่แต่ว่าก็วันนี้ขอบคุณทุกคนมากๆนะครับที่อยู่จนถึง Q&A ในช่วงสุดท้ายแล้วก็ขอบคุณคุณอนันต์มากๆที่มาเป็นเกียรติให้กับเรานะครับ so please give an applause for Mr. Anand thank you very much for coming ขอบคุณมากครับก็ใครสะดวกก็ออกมาถ่ายรูปร่วมกันนะครับAnd thank you for doing such a good job of translation. Yeah.